จองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลายเนาะ อันเป๋นกิลานุปัฏฐากสันนิบาตต้านเข้า ป้อแม่ปี้น้องหมู่บ้านเฮากู้หอกู้เฮือนเนาะ ตี้ได้ตื่นจื้นขึ้นมาเนาะ แล้วก็เปิดเครื่องฮับ เปิดวิทยุนะ ฟังกั๋นอยู่ตังบ้านตังจองตังหอตังเฮือน ฟังในรายก๋าน สัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ วันนี้เป๋นวันพฤหัส วันพัด ซึ่งเป๋นวันตี้เป๋นภาระหน้าตี้ของตุ๊ลุงเนาะ พัด ศุกร์ เสาร์ พัดเมื่อแลง ศุกร์เมื่อแลง เสาร์นี่เจ๊าเดียว ตุ๊ลุงก็จะได้บริหารเวลาเซาะสรรหาค้นคว้าเนาะ อันเป๋นน้ำธรรมกำสอน เป๋นมรดกธรรมพ่อง ค่าวฮ่ำกำคือ ธรรมบรรยาย ณ บัดนี้พ่องเอกอะเนาะ เอามาเล่าสู่จู้กั๋นฟัง แต่ว่าตุ๊ลุงมาสั่งมาสอนกั๋นว่าอั้นคืออั้น มันจะโขดจังเกตหื้อกั๋น กิ๋นก็กิ๋นกับเปิ้น ตุ้ยก็ตุ้ยกับเปิ้น อย่ามาโอดลวกอยู่อี้นะ มาปบมาปะกั๋นเนาะ มาก็เอาอันนั้นหน่อยนี่นะ มาอู้กั๋นแก้ง่อมแก้เหงากั๋นนะ ศรัทธาญาติโยมตังหลายเนาะ ตื่นจื้นขึ้นมายิ้มแย้มแจ่มใส ปิยวาจาอู้โม่นจ๋าหวานเนาะ มองโลกในแง่ดี จะไปติตวายหมายจ๊า ไปเล่าหน้าจ๊าขวัญ จะไปพยาบาทปองร้ายใผ อยู่ของเฮาไปนำ อยู่กิ๋นอยู่ตานไปใจ๋ๆ เน่อ ศรัทธาญาติโยม บางต้านบางคนก็ตื่นจื้นขึ้นมาละ ตะเมิดตี 1 ตี 2 ตี 3 ก็มาฟังรายก๋าน แต่บางคนนั้นเปิ้นก็ยังอยู่ในห้วงแห่งความนิทรา ยังหลับอยู่ ยังฝันอยู่ ก็บ่เป๋นหยังนะ ศรัทธาเนาะ เป๋นก๋านพักผ่อนสายต๋า ก๋านพักผ่อนนอนหลับนี่ดีตี้สุดเนาะ สมองเฮาก็บ่ได้กึ๊ดหยัง ตื่นขึ้นมาก็ต๋าใสเปล่งแจ้ง บ่มีหยัง ถ้าว่าเฮาบ่ได้หลับนะ มันอ่อนไปหมดอะ ศรัทธาเนาะ ฉะนั้นก็หลับได้เป๋นดีเน่อ อั้นกะเปิ้นปึงยากั๋นนะ เปิ้นนอนหลับเปิ้นก็กิ๋นยานะ แหม แต่ตุ๊ลุงนี่บ่เกยกิ๋นสักกำเดียวเน่อ อันยานอนหลับอี้นะ มันก็นอนหลับก็มีอยู่ จั้งมัน ป่อยมันหลับไป เฮาว่าไปกึ๊ดหยังเอ ไปกึ๊ดเอ เผื่อฮู้คิงมันกึ๊ดเข้าไปจะลึก อันนั้นศรัทธาญาติโยมก็บ่ไปกึ๊ดหยังนักอะเน่อ เนาะ พ่องเปิ้นก็ปึงยา พ่องก็นอนหลับ เอาละ ต๋อนนี้ไปตุ๊ลุงก็จะนำไหว้พระหื้อกั๋นเนาะ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล กับต๋น กับโต กับครอบ กับครัว กับลูก กับหลาน กับหอเฮือนเดินดาวเฮา มีสิ่งตี้อันดีๆ งามๆ เป๋นมังคละ เข้าหอ เข้าเฮือน เข้าคุ้ม เข้าฮู้เฮาเนาะ เสนียดจังไร หรือว่าอันเป๋นอัปมงคลตังหลายหนีห่างไก๋แสนโยชน์แสนวา นำปาความดีเป๋นมังคละเข้าบ้านเข้าจองเน่อ หลวงเขาลุกขึ้นมาแล้วบ่ หลวงบางเขาพร้อมเนาะ หลวงโอน ตังแม่บุญพิน แม่บุญพินนี่เปิ้นเป๋นอยู่ปุ้น อยู่อันเฝ้าคนไข้อยู่โรงพยาบาลล้านนา หน้าตี้ใผหน้าตี้มันเนาะ หน้าตี้เปิ้นหลับก็หลับไป หน้าตี้เปิ้นปฏิบัติหยังก็อันนั้น เปิ้นว่าธรรมะคือหน้าตี้ ก็หลับก็เป๋นธรรม เป๋นอันบุญก้า ตุ๊ลุงก็บุญก้า เฮานอนหลับอะเนาะ ธรรมะคือหน้าตี้ เอาละเนาะ ไหว้พระเน่อหลวงเน่อ ไปลุกมาเตอนอนอยู่หั้นเนาะ มันต้องลุกเตอมันเจ๊าอยู่ ตุ๊ลุงจะเป๋นเก๊าเป๋นโห นำไปไหว้ในใจ๋ ว่าในใจ๋ก็ได้เน่อหลวงเน่อ สักกำเดียวตุ๊ลุงจะเอาอานิสงส์ในก๋านสวดมนต์มาว่าแถมกำเนาะ มันได้อานิสงส์แบบใดนะ เอา ไหว้พระก่อน อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วบ่ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ้นโหปิ้นเก๊านำสวดมนต์ไปเนาะ ปิ้นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จงดลบันดาลมาปกป้องคุ้มครองฮักษาครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า ตี้อยู่กับวัดกับวาก็ขอหื้อมีสะหลีตี้คาเน่อ อายุหมั้นยืนยาว แล้วก็ขอหื้อ ก้ำจู อยู่ก้ำจูสืบศาสนาขององค์พระสัมมาสัมพุทธเจ้าไปไจ้ๆ เสี้ยงจิราติกาล ยาวจีวัง ได้เป๋นเนื้อนาบุญศรัทธา ได้กราบได้ไหว้ยึดเหนี่ยวจิตใจ๋นะ เป๋นก๋ำลังใจ๋หื้อกับญาติกับโยม แล้วก็หื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเหือ ฉันข้าวลำฉันน้ำลุงเนาะ อย่าเจ็บอย่าจน โรยน้ำใจ๋เนาะ ศรัทธาญาติโยมก็เหมือนกั๋นเน่อ ก็ขอหื้ออยู่ดีมีสุข อายุหมั้นขวัญยืนเน่อ มีโจคมีใจ๋ หิมาก้าขึ้น บ่าเดี่ยวนี้ก็หลายพื้นตี้ตี้มันฝนตกลงมาก็จุ่มเน่อ ยินใจ๋เนาะ ศรัทธาเนาะ ตี้อื่นตี้ไก๋ก็น้ำทุน้ำถากเนาะ โอ้ เป๋นตี้อินดูปี้น้องจาวไฮ่จาวสวน เปิ้นเก็บบ่าลำไยกั๋นก็บ่ได้นักเนาะ นะ แต่ลำไยก็แตกพ่อง ราคาก็บ่ค่อยดี โอ้ มันก็มีปี๋ฮ้ายปี๋ดีเนาะ นะ เนี่ย เยียะก๋านเกษตรกรเฮานี่นะ แล้วก็ศรัทธาญาติโยม ตกหลายตี้หลายตาง ฟ้าฝน ดินน้ำหินผานะ ฝนตกลงมาก็ทำหื้อดินสไลด์ ภัยพิบัติต่างๆ ก็เกิดเนาะ โอ้ จะใดก็ขอหื้อเป๋นก๋ำลังใจ๋ ซึ่งกั๋นและกั๋นเนาะ ก็เจ๊านี้วันนี้ก็เป๋นวันแรกนะ ตี้ตุ๊ลุงได้มาดำเนินรายก๋านนะ ก็จะมีวันพัด วันศุกร์ วันเสาร์ ก็ฟังกั๋นไป เป๋นยาจิตยาใจ๋ เมื่อคืนเฮาก็ฟัง เมื่อเจ๊าเฮาก็ฟัง ก๋างวันเฮาก็ได้ฟัง เมื่อคืนแล้วเฮาฟังเปิ้น เปิ้นนั้นออกรายก๋านมิติใหม่เด้ เปิ้นอยู่คนละโซน คนละเขต คนละภาค แผวปู๊นน่ะ เจียงตุงปู๊นน่ะ ศรัทธาเนาะ เจียงตุงว่า กรุงเทพฯ ว่า สุพรรณบุรี โอ้ เปิ้นอู้ตอบโต้กั๋นได้ สามารถฟัง เปิ้นซุ่มสาย โทรตางไลน์ เฮาก็ได้ฟังนะ เปิ้นอู้อยู่กรุงเทพฯ อู้อยู่เจียงตุง เปิ้นก็ได้ยินเสียงเฮา เฮาก็ได้ยินเสียงเปิ้นนี่นะ เออ อันนี้ก็เป๋นแถมมิตินึ่งเน่อนะ ก๋านเทคโนโลยี เอาใจ๊เป๋นประโยชน์ก็เป๋นประโยชน์แต๊นะ เหมือนกับเฮาตะได้หันหน้ากั๋นน่ะ เปิ้นโทรหันหน้าก็มี ศรัทธาเนาะ โอ้ อันนี้ก็เป๋นความก้าวหน้าของระบบอินเทอร์เน็ตต่างๆ ฉะนั้นก็ส่งก๋ำลังจิตก๋ำลังใจ๋ไปกู้ตี้กู้แห่ง ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย รายก๋านสัพเพเหระเนาะ ซึ่งดำเนินรายก๋านโดยตุ๊ลุงก็มากั๋นสลับสับเปลี่ยนกับอาจ๋ารย์พระครูอภิวัฒนวิกรม แล้วก็แถมหลายตุ๊นเนาะ ภาคต๋อนเจ๊า ตุ๊ลุงก็ยามอี้มาตึงบ่ได้ไปไหนโดเนาะ ก็เวลาอาจ๋ารย์พระครูบ่ได้อยู่ ตุ๊ลุงก็เฝ้าเสา วันนี้ก็จะได้เฝ้าเสาเนาะ เพราะว่าเป๋นวันพัดวันศุกร์นี่จะได้ว่าเฝ้าเสา เพราะอย่างใด เพราะว่าอาจ๋ารย์พระครูเปิ้นจะไปแสดงธรรม ธรรมสัญจร ตำบลตาวังเป้า โอ้ ตำบลตาวังเป้านี่ก็ก๋านกุงรุ่งเรืองดีเนาะ บ่ว่าจะเป๋นตางอันครูบาอาจ๋ารย์เฮา ตุ๊ลุงก็เกยไปจ้วยก๋านจ้วยงานเปิ้น ตำบลตาวังเป้าก็ประกอบไปด้วยวัดสันควงคำ นั้นหลวงป้อพระครูสาธรวีรกิจ หลวงป้อเปิ้นมีความใจ๋ดีใจ๋กว้าง เป๋นเจ้าคณะตำบลตาวังเป้านะ วัดสันควงคำ มีก๋านมีงาน โอ้ ตุ๊ลุงได้ไปจ้วยเปิ้นยกฉัตรก้า บรรจุพระธาตุก้า ปุตโตดารานี่หนักขนาดเนาะ บ่ว่าจะเป๋นนวรัตน์ ยุคตะนันท์ บิน บรรลือฤทธิ์ มาหมดอะ ดาราหนุ่ม ดาราวัยรุ่นก็มี ชูศรี เชิญยิ้มครับ หมู่นี้นะ ดาวตลกก็มา อันนั้นก็วัดสันควงคำนี่เป๋นวัดตี้เจริญ หมู่บ้านเปิ้นก็นักนะ ตุ๊ปีก๋านเขาเนาะ ตาวังเป้าก็เมตตาบารมีธรรมอาจ๋ารย์ต้านตุ๊ปีทองใบ ขันติธโร ขันติเหมรัตน์ ตุ๊ปีอ๊อดเฮานี่ใจ๋ดีเนาะ นี่นะ ก็ฝากตุ๊หลานไว้ด้วยเนาะ ตุ๊ปีทองนะ ตุ๊ปีทองก็นิมนต์มาอยู่ตวยกั๋น บุญดอยก็มา เอิ้นไปอยู่ตวยตุ๊ปีอ๊อดก็ดีละนะ ฝากต๋นฝากตั๋วไว้ตวยตุ๊ปีทอง แล้วก็โผดมาตังปี้ก็ หลวงป้อพระครูบัณฑิตวรพิพัฒน์นี่ อันนี้ก็ตุ๊ปี้ใหญ่เฮา มีก๋านมีงานก็บ่ล้ำลืมกั๋นนะ ตังวัดตุ้นแหนโหลง เอ๊ะ แม่ลาวัลย์ สิริแก้ว คนนี้หายไปไหนฮะ บ่โทรมาสักเตื้อ เปิ้นฟังกั๋นอยู่ก็แฮ ลุงแดง ชมพู ฮะ ชมพูกายกะ ชมพูคำเนาะ ลุงแดง ลุงแดง เออ หายไปเมินเน่อ ลุงแดง จังฟังกั๋นอยู่ก็โทรมาพ่องกะเนาะ ตังตุ้นแหนโหลง ตุ้นแหนน้อย แม่จัน จันชัยเขานี่ ตังป้อกำนันนคร สิงห์แก้ว อันนี้กำนันเนี่ยเปิ้นฮู้จักกั๋นดีกับตุ๊ลุงอะนะ เกยไปจ้วยก๋านจ้วยงานเปิ้น โพสต์ไปตังตุ้นแหนน้อย หรือว่าอาจ๋ารย์ไทยเนาะ ตุ๊ปี้เอ ตุ๊ปี้เอก็อยู่มงคลทุ่งแป้ง ตุ๊ปี้โอวสันต์ก็อยู่ตุงลุก ดู ตุ๊ลุงฮู้จักหมดนะ เกยไปจ้วยก๋านจ้วยงานตังปู๊นเนาะ โพสต์ไปตังปู๊นก็มีหลายเน่อ ไปตังใด สันกาวานก็หลวงป้อเจ้าคณะตำบลแม่ก้า พระครูสังวรศิลพิพัฒน์เนี่ย ตุ๊ปี้สะอาดนะ อันนี้ก็เกยไปจ้วยงานปี้หนานนบเขาเนาะ ปี้หนานนบ โพสต์ไปตังสายใต้ก็นักเน่อ ศรัทธาเปิ้นฟังกั๋นนะ ตังปู๊นอะ ตังตุงโป่ง ตุงโป่แดง เหล่ายาว หลายแก้ว โพสต์ไปตังอำเภอบ้านโฮ่งปู๊นนะ ไปตังหลายแก้วก็ป้อสะอิ้งเขา ดีเจการเขาเนี่ยเนาะ ตุ๊ลุงก็ฟังเปิ้น แต่เปิ้นฟังเฮาแหละ ดีเจ ไปตังตุงโป่งก็ตุ๊ปี้สมุ สุเมธี ทิติโก ตุ๊ปี้เคเนาะ ตุ๊ปี้โอมเขา กฤษกร แสงเงินชัย นี่เปิ้นเฮนสูงไปละนะ ตังป้อกำนันนิคมเขา ป้อหลวงสิงห์คำ บุญเม นี่ปี้หนานคำ ปี้หนานคำ รถตู้ บริการดีเน่อ ปี้หนานคำ รถตู้นะ อู้โมนจาวหวาน เปิ้นมาส่งตุ๊ลุงกู้ปี๋ขึ้นดอย ปลัดลอ ปลัดนี่ปะโตบริการตังอาหารครบฉันเน่อ หลิ้นของคุ้มกู้เตื้อเนี่ยปลัด ปี้หนานพล ปี้หนานพลก็สึกหาลาเพชรไปก็ได้ติดเป๋นผู้จ้วยนะหมออะ ตังต้องฝายดอยแดนเนาะ ตังแม่ ป้อหลวงศรีวัง บังคมเนตรเน่อ ลืมไปแล้ว ป้อหลวงศรีวัง ตังสถานีอาฉีเรดิโอ อาฉีก็เกยกั๋นดีนะ ตังป้อสมคิด ป้อแก่วัดนะ ป้อสมคิด ป้อดุลเขาเนี่ย ปาติคำ แม่สายพิณเขานี่นะ แม่จ๋ำปี๋เนาะ ฟังกั๋นอยู่ ปะโตแม่จ๋ำปี๋นี่ปากป้อยดีเน่อ ต้านนั้นจะได้ยินก็จ้าในสถานีเฮา ไปตังป้อหลวงนิกรเขาก้านี่ ป้อหลวงนิกรอยู่แพโป่ง น้องเปิ้นเป๋นปู่จานโน่ ปี้หนานลั่นนะ อยู่วัดดอยแดนน่ะนะ ตุงโป่งก็ตุ๊ปี้ศรีรัตน์เนาะ ผู้นำบุญ โอ้ วันนั้นเปิ้นปาศรัทธาไปตานเตียนกั๋นนักขนาดเน่อ ตุ๊ปี้ศรีรัตน์นี่นะ อยู่ตี้วัดทุ่ง แพโป่ง แพโป่ง ตุ๊ปี้แดงเขาเนาะ ตุ๊ปี้แดง แล้วก็โพสต์ไปตังอันปี้ก็โซนตังอัน หลาย เหล่ายาวเหนือ เหล่ายาวใต้ เหล่ายาวใต้ก็ต้านพระครูสังฆรักษ์ สมบัติอภิรัมมณีโย มาตางปี้ก็ป้อเสี่ยวแดงเขาเนาะ เวียงวา เวียงวาลี เวียงวาลี ป้อเสี่ยวแดงเขานะ ป้อสละแก้วเขา แม่นงรักเขานี่กะนะ โพสต์ไปตังป้อหลวงศรีไวเขา โอ้ หลายเน่อ ศรัทธา ลำดับไปติ๊กๆ ดูเด้อ ก็ฟังกั๋นไปเนาะ ศรัทธาเนาะ เป๋นปี้เป๋นน้อง มีก๋านมีงานนี่ก็โทรหากั๋นได้นะ แต่ว่านี่ ศรัทธาญาติโยมตังหลาย แต่ว่านี่ก็อัน ขออวยพรย้อนหลังกำเนาะ ป้อเสี่ยวชัย เหล็กกันทา อันนี้ป้อเสี่ยวเฮา เปิ้นก็เป๋นครบวันเกิด ครบวันเกิด เปิ้นเกิดสิงหา ตุ๊ลุงเกิดธันวา ตุ๊ลุงเป๋นอ้ายเปิ้นหน่อยก็ฮะ เปิ้นอยู่น่ะ ดงนิมิตน้ำดิบน้อยนี่ ก็ขออำนวยอวยโจกหื้อกับป้อเสี่ยวชัย เหล็กกันทาเนาะ มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ หน้าแดงแสงเหือ กิ๋นข้าวลำกิ๋นน้ำลง มีความสุขก๋ายสบายใจ๋ เอาตังน้ำตังธรรมเนาะ ฟังน้ำฟังธรรมครูบาอาจ๋ารย์หลายก้อหลายต๋นนะ ก็ฟังกั๋นไป วันเกิดเปิ้นว่าเนี่ย สิงหา 5 สิงหา แล้วก็พร้อมกับหลายๆ คนเนาะ ตี้เกิด 5 สิงหานะ ขออำนวยอวยโจกหื้ออยู่ดีมีสุขเน่อ อย่าเจ็บอย่าจ๋น สุขภาพพลานามัยสมบูรณ์แข็งแรง นะ ได้อยู่ก้ำจูปู๋จาวรพุทธศาสนาไปเหิงเมินนานเนาะ ใผตี้เกิดวัน 5 สิงหา แล้วก็วันนี้ตวยนี่ 6 สิงหานี่นะเนาะ มันคนเฮาเกิดตึงวันน่ะ ศรัทธาเนาะ เฮาก็ว่า เอ๊ะ มันมีใผเกิดวันเดียวกับเฮา ก็มีอยู่ มันตึงมี ศรัทธาญาติโยมเนาะ เกิดวันเดียวกั๋นเนี่ยมีนะ ปิ้นเปิ้นเดียวเสี่ยวซี้กั๋นเนี่ยเนาะ ก็เกิดกั๋นไป เดี๋ยวนี้คนเกิดนี่ใค่หน้อยเน่อ ศรัทธา กึ๊ดผ่อเลาะ คนส่วนมากอยู่ดีมีสุขนะ คนต๋ายนี่นักเหลือคนเกิดก็แหเนาะ เออ เอามากึ๊ดผ่อนี่นะ ก็อันละอ่อนมันเขียนไปดีๆ ก่ะ เอาฟังคนต๋ายเนี่ย ก็เดี๋ยวก็ตังเหนือ ก็เดี๋ยวก็ตังใต้ เฮาอยู่บนดอยได้ยินถี่แล้ว เดี๋ยวก็ต้มต่ำ ต้มต่ำ เอ้ย ดวงประทีปดวงน้อย ดับไปแถมดวงนึ่งแล้ว เนี่ย กึ๊ดผ่อนะ ฉะนั้นจะไปประมาทเน่อ ศรัทธาญาติโยมตังหลาย ภัยมันมีนักเน่อเดี๋ยวนี้ ภัยต่างๆ ปี้น้องเอ๋ย ภัยต่างๆ ภัยธรรมชาติ ธรรมชาติก็ดี ภัยอันตรายต่างๆ มันมากู้แง่กู้มุมนะ ภัยต่างๆ อันภัยเกิดจากน้ำท่วม โอ้ย น้ำทุน้ำถาก หนตางปอปุดปอพังเนาะ ศรัทธาเนาะ จังหวัดเลยนี่โดนนักกำแล้วนะ ผลปรากฏว่าเปิ้นเต็ดไม้ทำลายป่าก็มี ดินสไลด์ ดอยตึงดอยเนี่ยมันโหโล้นเนาะ ศรัทธา มันก็มีหยังยึดน้ำนะ อย่างแม่จันว่านั่นน่ะ มีหยังยึดน้ำนะ ฮากไม้ฮากตอกก็มี มีก็หญ้าสาบแห้ง ก่อนตุ๊ลุงเขาเยียะไห้กั๋นเนาะ เฮาทำไร่เลื่อนลอยก่อนนะ ก๋านเฮาปลูกพริกเนี่ยนะ สัก 3 ปี๋เนี่ยเป๋นตี้ละ ก๋านปี๋ตี้ 4 เนี่ยดินมันจะจางมาแล้วเนาะ แล้วก็หญ้าสาบแห้งขึ้นบึ้งอันนี้ เป๋นไปก็ลุ่มไปแหมเนี่ย เนี่ยทำไร่เลื่อนลอย จังหวัดน่านนี่น่าชมเชยกับผู้ว่าราชการ จังหวัดเลยอะ จังหวัดเลยอะนะ ปู๊ดโต้ ผู้ว่าเปิ้นเข้าเถิงประชาชนติดดินเน่อ เอามุ้งมากางในวัดเลย ผ่ออัน ผ่อน้ำท่วมนะ เฝ้าระวังน้ำท่วม ผู้ว่านะ จังหวัดเลย เพราะว่าเปิ้นโดนนักอะเนาะ น่านก็โดนนักเน่อ เจียงฮายก็หมู่ตาหุน น้ำตาหุนตางอะ ศรัทธาเอ้ย เปิ้นแป๋งก็ย่ำแล้วเน่อ น้ำสมาธุมาถากปิ้นหว่างปิ้นตี๋ก่อน ปิ้นหยังเน่อ เปิ้นระดมจ้วยกั๋น เพราะมันเป๋นตางสายหลัก แสมพอก็ว่า เอ๊ะ 12 เนี่ยไปบ่ได้ก้า ได้ก้า โธ่ ตางสายหลักอย่า เปิ้นก็จะไปจะแป๋งไปเนาะ อันเนี้ยภัยจากน้ำท่วม อันใผส่งคลิปมานะ จังหวัดหยังก็ จังหวัดตุรกีก้า โห บ่ใจ้จังหวัด เยียะประเทศก้า โอ้ เปิ้นสวดมนต์ก็แล้ว สังก็แล้ว แม่จันว่านะ น้ำนี่มันลุกในมาล้ำเหลือ เป๋นมวลน้ำนะ เอาเฮินไหลไปเป๋นหลัง เป๋นหลังอะ เปิ้นก็สวดมนต์ตวยไห้ตวยหุยกั๋นโหนหื้อเนี่ย เป๋นดีอินดู เพื่อนร่วมโลกเฮาเนาะ ตางประเทศตุรกี ก็หันคลิปตี้หั้นน่ะ โอ้ย เป๋นดีโก๋เน่อ น้ำก็เป๋นดีโก๋ ไฟก็เป๋นดีโก๋น่ะ โอ้ น้ำดินหินผา ไฟก็มัน เวลามันม้างกับนี่นะ ศรัทธาระวังเน่อ ไฟฟ้าช็อต มันเล็ดแฮดวงจรนี่นะ ทำหื้ออันบ้านก้ามหยังก้าเนี่ย เหลือก้าตังลุ่มเป๋นปูน เหลือก้าปูนน่ะ เสาก็ดำเป๋นตอตะโก บ่เหลือหยังสักอย่าง เหลือก้าแผ่นดินนะ ปี้ย่าเน่อ ปี้เน่อ ไฟไหม้ยังเหลือแผ่นดินอยู่นะ ก๋านถ้าว่าอันผีก๋านพนันเข้าสิง บ่เหลือสักอย่าง ไฟไหม้ยังเหลือแผ่นดิน แต่เปิ้นจะเริ่มจากศูนย์แท้หมอเนี่ย โอ้ วันนั้นก็ไประดมทุนเน่อ พระสงฆ์องค์สังฆเจ้าไปในนะ มีหลวงป้อพระครูสุนทรธรรมานุโยค หลวงป้อใหญ่เฮานะ เจ้าคณะอำเภอดอยหล่อ วัดพระธาตุโขงขาว หลวงป้อพระครูสาธุกิจจานันท์ รองเจ้าคณะอำเภอดอยหล่อ วัดพระธาตุเจ้าดอยน้อย พร้อมตึงคณะสงฆ์ตึงอำเภอดอยหล่อ ขนาดเปิ้นต่างอำเภอเปิ้นยังมาเนาะ พระครูสังวรศิลาภิรักษ์ ศรี ทรายมูล เปิ้นยังมานะ หางดงก็ยังมานะดู เปิ้นมาหันในเฟซในไลน์ตี้เปิ้นถ่ายกั๋นนะกะ ตุ๊ลุงก็ฮอมไปอ่ะ ตุ๊ลุงก็ไปจ้วยเปิ้น ไปผ่อเปิ้น มีต้านนายกเนาะ ว่าตี้ร้อยตรีสุรพงษ์ กาบวัง ปิ่นเก๊าปิ่นกั๋นอยู่หั้นแหละ ก็เอาข้าวเอาของหยังไปหื้อไปฮอมเมกะเนาะ เกิดใหม่ละนะ ต๋ายแล้วเกิดใหม่ โอ้ เป๋นดีเอ็นดูนะ ไฟเน่อ ศรัทธาญาติโยม ม้างกับนะ ทำความเสียหายตึงหลังก็ โอ้ โฮงหลวงพ่อก็หิมดีกะ มันได้อากาศได้นี่ มันปิดหมดอะเนาะ มันเป๋นห้องกระจกก็มีหยังกั๋น มันได้อากาศนี่บุ่มไว้นะ คันไฟลุกแล้วเจ้าเอ๋ย ไปเอาหยังได้ พระธาตุก็อยู่ตกในกองเพลิงมา ยังศักดิ์สิทธิ์อยู่เน่อ ตอกั๋นมีละอ่อนนะ ละอ่อนลูกตี้เปิ้นมาเยียะก๋านนี่นะ คนงาน โอ้โธ่ มันเอาน้ำไปหด น้ำไปหดนะ ระวังไฟฟ้าก็จั่งมันเนาะ จ๋นดับอะ เนี่ย เนี่ย มันโผด มันนั้น ถ้ามีละอ่อนนะก็มีอะนะ ไฟก็จะไหม้ตึงหลัง อันเนี้ย ตึงน้ำ ตึงไฟ ตึงลมนะ ศรัทธาญาติโยมนะ ก็จะไปประมาทกั๋น เพราะว่าไฟน่ะ มันไหม้ มันฮู้จักบาปจักบุญเนี่ย ไฟคือมันเป๋น มีตึงบุญตึงคุณแต่โต้ษ มีคุณอนันต์ มีโต้ษมหันต์ อย่างเปิ้นว่าน่ะเนาะ ไฟ น้ำนะ เจอหลายอย่างนะ วิกฤตหลายอย่าง ไปปอก่อน ภัยจากยุงแหนมหยัง ยากุซ่าอะ เนี่ย โรคเนี่ยนะ ซิกุย่า แต่ซิกุย่า ว่ายากุซ่าไปใจ๋มันได้ตุ๊ลุงก็ อันนี้ก็กั๋นจี่เฮา ขบเฮาแล้วขึ้นเจ็บไขข้อนะ เจ็บข้อพับอะ เปิ้นไปโฮงยุกโฮงยากั๋น แล้วก็ไปฉีดยุกฉีดยาก็หาย บ่ใจ้ว่าอันตรายหยังก็นะ อันนี้ก็ภัยจากยุงก็มี ค่อมกะโหลกกะลาเหียเน่อ ค่อมกะโหลกกะลาเหีย แล้วก็ภัยทั้งอย่างนี้ อันภัยทั่วโลกเนี่ย ภัยหยังเนี่ย ภัยโควิด ภัยโควิดนี่มันตึงภัยใหญ่หลวงเนี่ย แต่บ้านเฮาเมืองเฮาสบายแล้วนะ เมืองบุญเนาะ เมืองบุญ เมืองปุด เมืองกิ๋น เมืองตาน มันจะเข้ามาเนาะ ภัยทั้งอย่างนี่ ว่าวันซืนนี่ไปหันพ่อง ตี้กรุงเบรุตนะ เมืองหลวงของประเทศเลบานอน เลบานอนนะ ปุโธ่ แรงระเบิดนะ ศรัทธาญาติโยม มันระเบิดอะ คนลุ่มหายต๋ายจากไป โอ้ย น่ากลัวแต๊ๆ บางทีมันระเบิดหน่อยๆ แน่ กะเดี๋ยวมันระเบิดใหญ่อะ บะลึ่งอะ ปุโธ่ คนตุงเมือง รัศมีของก๋านระเบิดเนี่ย ไปไก๋เป๋นหลายกิโล ศรัทธา เนี่ย ภัยต่างๆ นะโยมนะ จะไปประมาทเน่อ ภัยเกิดจากก๋านต่างๆ ภัยพิบัติเนาะ เอาละ อารัมภบทไปนักแล้ว เดี๋ยวจะว่าเรื่องสวดมนต์ก่อนนะ ศรัทธาญาติโยมตังหลาย ความสุขอันเกิดขึ้นจากก๋านสวดมนต์นะ มีอย่างใด ก๋านสวดมนต์เนี่ย ญาติโยมตังหลาย สวดมนต์ก็มีหลายอย่างเน่อ สวดมงคล สวดอวมงคล สวดเจริญพระพุทธมนต์นี่ก็เปิ้นสวดมนต์ตันก้า เนี่ย สวดมนต์ตันนี่เป๋นชั่วโมงชั่วโมงนะ สวดมนต์ตันนี่ตี้มันบ่ได้เนี่ยนะ ตุ๊ลุงนะ นักเหลือตี้เฮาได้กั๋น กั๋นไปตางสายตางวัด ตางสายใต้ปุ้นนะ ก็มีเมตตาบารมีธรรมหลวงป้อพระครูกัลยาณธรรมนิวิฐ หลวงป้อครูบาเสาคำ วัดหลวงศรีเตย อันนี้เนี่ย โอ้ย เปิ้นสวดเก่งแต๊ๆ ลูกศิษย์ครูบาเจ้าสุรินทร์ สุรินโทนี่นะ มีอรรถบาลีมีตกอะนะ สวดมนต์นะ สวดมนต์ตันเนี่ย อ้อ นักนะ มนต์นะ ศรัทธาญาติโยมตังหลาย เปิ้น ถ้าว่าเปิ้นจะมีก๋านมีงานเนาะ พุทธาภิเษกกา สวดมนต์สมโภชธาตุกา ปอยหลวงหยังต่างๆ เนี่ย เปิ้นจะสวดมนต์ตัน สวดมนต์ตันนี่สวดรวมหมด เอาติ๋มสูตร ติ๋มสูตรแล้ว ศรัทธานะ นะ ตี้เฮาบ่ได้นี่ได้ นักเหลือเฮาได้ แล้วก็สวดปาฏิโมกข์แหมนะ ศรัทธาญาติโยมตังหลายเอ๋ย คุณนี่มาเก่งแล้วแต๊ คุณตุ๊เจ้าตี้ทรงปาฏิโมกข์นี่นะ ศรัทธา เปิ้นหลับต๋าว่าดู นั่งอยู่เป๋นพระเอกเลยอะนะ เจ้าคุณก็ดี พระสงฆ์องค์เจ้า พระครูเขาเปิ้นนั่งลุ่มหมด เปิ้นยกหื้อ อันองค์ตี้เปิ้นทรงปาฏิโมกข์ หลับต๋าว่า แต่มีก๋านตรวจทานตวยนะ แต่เปิ้นผิดไหนก็ตังตี้อันพระสงฆ์ตี้เปิ้นตรวจทาน เปิ้นก็จะบอกหื้อ มันก็หากผิดผ่ออั้นกั๋นเนาะ ผิดผ่อเปิ้นบอกหื้อ สวดปาฏิโมกข์นี่เฮาจะได้ไปฟังทุกกึ่งเดือน เดือนเพ็ญเดือนดับนี่ ในต๋ำบลดอยหล่อเขต 1 เขต 2 ได้รับความเมตต๋าจากอาจารย์ ต้านพระอาจารย์นที กตปุญโญ นะ เปิ้นก็เป๋นพระทรงปาฏิโมกข์ ขนาดบวชได้ 7-8 วรรษาแล้วนะโยมนะ เปิ้นก็เป๋นอะไรทำไมเป๋นไทย เป๋นลูกศิษย์ของหลวงปู่พระเดชพระคุณพระพรหมมงคล เปิ้นส่งมาอยู่ตี้เนี่ย ตี้อาราม สำนักพระเทพสิทธาจารย์ เด็ดอันเหล่าป๋วยน่ะ โธ่ เก่งเน่อ อาจารย์เปิ้นเก่ง สวดปาฏิโมกข์นี่นะ ขนาดสวดแหมดีเนี่ย เฮายังหิลืมนะ เปิ้นสวดเนี่ย 45 นาทีโยมนะ โอ้ เก่งแต๊ๆ ทรงปาฏิโมกข์นี่นะ อัฏฐบาลีก็ถูกต้องนะ เปิ้นเอาติ๋มสูตรเลยนะ ติ๋มสูตรเลยแหละนะ อันนี้ก็เป๋นก๋านสวดปาฏิโมกข์ ละอ่อนบ่าเดี่ยวก็เน็ตดู ละอ่อนก็สวดมนต์ไหว้พระ อย่างตุ๊ลุงสวดเจ้าเนี่ย เขาได้หมดแหละนะ อิติปิโส กามหยังกา ปันปอนนี่เน็ตเก่งนะ ละอ่อนเนี่ย ก่อนนี่มีใผ มีน้องเฟื่องฟ้าเนี่ย น้องเฟื่องฟ้านี่ หลานของป้อหลวงสมบัติอะ ดุงเหนือ ดุงใต้พัฒนาเนาะ เดี๋ยวนี้เปิ้นก็เฮียนสูงไปละนะ เข้ามัธยมไปละ เดี๋ยวนี้มีหยัง น้องไอติมเขาก้า น้องแก้มบุ๋มเขาก้าเนี่ย น้องเบียร์ น้องเวียเขานี่นะ ฝึกไว้เน่อ ลูกใผหลานใผก็ฝึกไว้สวดมนต์นะ คันมันเก่งก็เอามาสวดในวิทยุ ก๋านสวดมนต์มีอานิสงส์อย่างใดก็เดี๋ยวฟังเน่อ ก๋านสวดมนต์นี่จะทำหื้อคนสวดมนต์น่ะมีความสุข เป๋นสุขทั้งก๋ายแล้วก็ใจ๋เน่อ เมื่อลงมือปฏิบัติแล้วก็สุขแน่นอน เพราะก๋านสวดมนต์คือก๋านสร้างสมาธิเน่อ แต่นะ ศรัทธาญาติโยม ก๋านเฮาสวดมนต์นี่นะ เฮาเป๋นผู้นำสวดซ้ำหายแหละ กึ๊ดไปตังนอกกำเดียวนี่นะ สูตรปุ๊ดนะ ศรัทธา เอ ก็มาจบอันนี้แล้ว เฮาจะสูตรหยังจานะ เจ้าตุ๊ลุงก็สวดมนต์ไป สายก็เข้ามา ไอ้พลก็ ไอ้พลเปิ้นอยู่ปู๊นแน่ ไอ้พลเปิ้นอยู่แม่ อันเนี้ยก็แม่ออน เปิ้นโทรเข้ามาเนี่ย แล้วก็สาย 007 ของแม่น้อยแน่นอน แม่น้อยกาดนัด เอ๊ะ วิทยุตุ๊ลุงบ่ดังจ๊ะ แต่ว่าใผฟังฝายหินนี่บ่ดังเด้อ ฝายหินเปิ้นแป๋งเสา เปิ้นแป๋งเสากั๋นฝนมาคุย เปิ้นก็จะแล้วแล้วแม่หลวงนะ เสาเนี่ยมันจะมีอยู่ 20 ต่อน บ่าเดี่ยวนี้ขึ้นไปแล้ว 15 ต่อน เหลือแถมห้าต่อน ต่อนละ 3 เมตรนะ สามหก สามสอง สองสามหก 60 เมตร ศรัทธา วันนี้อาจจะแล้วจ๊ะ ถ้ามันแดดนะ วันนี้อาจจะแล้ว ถ้าแล้วแลมแลงบึดได้ยินกั๋นเน่อ นะ โอ้ คนเปิ้นโทรมา เปิ้นโหยหาเนาะ ศรัทธา เปิ้นฟัง อยากฟังพระอาจารย์ เอาหลักอะ โทรมาตี้ตุ๊ลุงนี่จัดหลายสาย ก็เปิ้นบอกเบอร์ใดก็โทรเบอร์นั้นเนาะ เถิงไหนอ่ะ ได้สร้างสมาธิโตยนะ ก๋านสวดมนต์นี่นะ นำไปสู่ก๋านสร้างสติ มีสติแล้วก็ยกระดับขึ้นเถิงสู่ปัญญา แน่ หมายความว่าสร้างสมาธิ มีสติแล้วก็สู่ปัญญา พิจารณาฮู้เท่าทันตั๋วกิเลส ความโลภ ความโกรธ ความหลง นะ แล้วก็จะบ่มีอันถูกครอบงำ โลภโกรธหลงนี่บ่ครอบงำละ ปลอดความตุ๊กข์ตี้เกิดขึ้น เกิดก๋านหื้ออภัย เป๋นอันเกิดความเมตต๋านะ เฮามีหยังแล้วเฮามีอภัย เปิ้นว่าเมตตานามัย หยังก่อนะ เปิ้นว่า ตานแล้วก็หยังอภัยทานนี่นะ ตาน ตานามัย อภัยทานเนี่ยนะ เดี๋ยวกึ๊ดแตก เปิ้นว่า เกิดความเมตต๋ากรุณา ทำหื้อเกิดเป๋นคนกึ๊ดตางบวกนะ บ่กึ๊ดตางลบนะ เพราะว่ากึ๊ดตางลบบ่ค่อยดีนะ กึ๊ดตางบวก ก๋านสวดมนต์นี่จึงสามารถทำได้ทุกเพศทุกวัย ละอ่อนเด็กขาก็ได้หมดอะ ก๋านเปิ้นสวดนะ ก๋านสวดกั๋นหลายซ้ำหม่น อย่างวัดพระธาตุดอยน้อยนี่มันมีพระเณรหลายเนาะ สวดธรรมจักรตึงวันอะ กู้เจ๊ากู้แลง มันมีเณรหลาย เณรก็เขาก็ผ่อหนังสือตวย แล้วก็พระน้อย ตุ๊น้อยเขาก็สวดดังนะ นึ่งก้องศาลาลง ลงนะ ถ้าสวดกั๋นหลายทุกเพศทุกวัยนะ แล้วก็ทุกวันก็ยิ่งดี ส่วนวิธีตี้จะสวดมนต์หื้อได้ผลดีนั้นก็ถ้าว่าศึกษาหื้อเข้าใจ๋เรื่องราว ความเป๋นมา ความหมายของบทสวดนะ ก็จะยิ่งสร้างศรัทธาเจื้อมั่น ส่วนเวลาตี้เหมาะสมสมควร ใจ๊เวลาก็อย่างน้อยก็ประมาณสักเกิ่งจั่วโมงแน่ นั่งสมาธิตวยเอ้ยนะ สมาธิหลังสวดมนต์แล้ว จบแล้วเฮาก็ยิ่งจะเพิ่มความสงบตางจิตใจ๋ขึ้นแถมจัดหนัก นี่ อันนี้เป๋นก๋านสวดมนต์นะ ศรัทธาญาติโยม สวดมนต์ต่างๆ ก็ขอเฮานั้นตั้งอกตั้งใจ๋กั๋นเฮาสวดมนต์นะ เป๋นก๋านสร้างสมาธิอย่างนึ่ง ใจ๋เฮาบ่วอกแวกไปไหน กึ๊ดเถิงกับบทสวดกั๋นจบ อันนี้จะตอมสัง นี่นะ จบอันนี้ จบอันนี้จะตอมสัง มันมีเป๋นอย่าง เป๋นอย่างไว้ ศรัทธา เนาะ ก็คือหมายความว่าก๋านสวดมนต์แล้วนะ ใผเป๋นหัวหน้านี่ก็ต้องอันกึ๊ดเถิงบทสวดต่างๆ จะเอาหยังมาต่อนะ กั๋นมอกสวดมาติกาก้า หมู่ยังแควนก่ะ สวดอภิธรรมมาเจ็ดกัมภีร์นะ หมู่นี้ก็จะง่ายพ่อง ก็สับไปสับมาเหมือนกั๋นเนาะ บางทีก็เฮาหลงเหมือนกั๋นนะ เย้งเฮาหลงเหมือนกั๋นนะ เอาละ ศรัทธา เอานี้มาว่าต๋ามกำนึ่งเกิน ตุ๊ลุงก็โจทย์มานะ เป๋นก๋านค้นคว้านะ มีความค้นคว้านะ ก๋านทำบุญนะ วันนี้ก็เอาบุญมาว่าแถมกำนึ่ง แต่ว่านี่เฮาว่าเรื่องสิ่งตี้เฮาบ่หื้อเขต มันมีหลายอย่าง ก็มีแม่เขา คุณแม่ๆ เขาน่ะ เปิ้นส่งมาน่ะ แม่จันพ่อง แม่เดือนเพ็ญพ่อง หลายๆ ท่าน ตุ๊ลุงก็โจทย์ไว้หมดอะ ก็เวลาสว่างๆ ก็เอามาว่าอีกกำนึ่งเนี่ยก่ะ เอามาว่าอีกกำนึ่งนะ บุญคืออะไร นี่ บุญคือหยังนะ ศรัทธา เฮาจะต้องเป๋นบุญ โอ้ เป๋นบุญ เป๋นกุศลนะ บุญเมื่อกาเนี่ย โอ้ บุญปกป้องคุ้มครองฮักษาแต๊น้อย เฮาปันปอนก็ว่าบุญเนี่ยเป๋นตี้จั้งตี้หมั้นเนาะ บุญเก่าบุญหลังเฮามันมาเกิดนี่เพราะบุญเก่าเฮาสร้างมาดีหรอนะ บุญเก่าเฮาสร้างมาดี เฮามาเพราะเฮามีบุญ เฮาจะไปต่อไป เฮาก็ต้องสร้างทุนไว้ตังหน้าแถมแม่กะ เฮาจะไปกิ๋นบุญเก่านะ ศรัทธาญาติโยมตังหลาย เฮาเป๋นโตเป๋นตี๋นนี่นะ เป๋นคุณครบองค์ 32 เพราะบุญจาติแล้วนะ เป๋นบุญแต๊ๆ เกิดมามีสติ มีผญาปัญญา หูบ่หนวก ต๋าบ่บอด ครบอาก๋าน 32 นะ บางคนนี่ก็ได้เป๋นใหญ่เป๋นโต เป๋นผู้พันนายพันนายพล เป๋นคุณหญิงคุณนาย ปองก็เป๋นพระเป๋นสงฆ์เป๋นองค์เจ้า เป๋นพระครูเป๋นเจ้าคุณเนี่ยกะเนาะ ต๋ามบารมีไผมันตี้เปิ้นสร้างกั๋นมานี่นะ ฉะนั้นเฮาจะว่าบุญตังนั้นน่ะ เป๋นหยังก็ต๋ามนะ ศรัทธาญาติโยมตังหลาย บุญเก่าเฮาได้สร้างมา ก๋านบุญเก่าส่งเสริมนี่ยากเนาะ เป๋น สส. เป๋น อบต. เป๋นนายก เป๋นตำรวจ เป๋นทหาร เป๋นป้อหลวงบ้านกำนัน เป๋นหยังต่างๆ นี่ เพราะบุญเก่าเฮาได้ส่งเสริมมาโตย คันมีบุญเฮาบ่ได้เป๋นเฮ็ดหยังเนาะ บุญเฮาส่งเสริมมาโตยบุญเก่า บางพ่องนี่สมัครเป๋นแก่หลวงป้อหลวงบ้านนี่ เป๋นสองเตื้อสามเตื้อก็บ่ได้เป๋นเพราะหยัง ก็บุญเก่ามันส่งเสริมอะ มีบุญอะเนาะ เป๋นหยังก็ต๋าม ได้เป๋นป้อหลวง เป๋นหยังก็ต๋าม เป๋นครูบาอาจ๋ารย์ก็ต๋าม แต่บุญเก่ามันส่งเสริมนะ เฮียนบ่จบเนาะ อันนี้ก็เป๋นบุญ เป๋นบุญ เป๋นกุศลเฮา เปิ้นว่าบุญเกิดได้ทุกลมหายใจ นี่ บุญเกิดได้ทุกลมหายใจ เฮาทำบุญได้ทุกลมหายใจ บุญนี่มันจะไปสร้างได้กะตี้วัดนะ บุญสร้างกับป้อกับแม่ยิ่งเป๋นวัดจิตวัดใจ๋ ซ้ำเป๋นบารมีเฮาเนาะ ตี้เฮาทำบุญกับป้อกับแม่ก็คือว่า ป้อก้อยดูแลเปิ้น บ่นอกรีดนอกรอย บ่หื้อเปิ้นได้ต่ำก้อยน้อยใจ๋ บ่หื้อเปิ้นได้กับอกกับใจ๋ เป๋นลูกเป๋นเต้า ได้ศึกษาฮ่ำเฮน ใหญ่หน้ากล้าบานมา เฮนสูงเข้า เฮนสูงเข้า จ๋นปอได้เป๋นครู เป๋นบา เป๋น ผอ. เป๋นใหญ่เป๋นโตมาอี้นะ ป้อแม่จกเงินจกคำเสี้ยงไปเต้าใด เลี้ยงใหญ่หน้ากล้าบาน เสี้ยงข้าวไปกี่ไห เสี้ยงนาไปกี่ปันกี่หอม กว่าจะจบเป๋น จบมาได้ฮับปริญญาเนี่ยเนาะ อันนี้ก็เป๋นก๋านเป๋นบุญเหมือนกั๋น สร้างพระ สร้างพระ คือว่าเป๋นพระในบ้านเนาะ นะ เป๋นพระเจ้าคินเฮา บุญเกิดได้ทุกลมหายใจ น้ำใจ๋หื้อผ่องใสนะ ถ้าทำใจ๋หื้อผ่องใสทุกขณะจิต เป๋นบุญตังนั้นนะ หายใจ๋ก็เป๋นบุญ หายใจ๋เข้าก็เป๋นบุญ หายใจ๋ออกก็เป๋นบุญนะ จุ่งทำตั๋วดุจน้ำไหลนิ่งนะ ดุจน้ำไหลตี้มันนิ่ง น้ำนิ่งไหลลึกอะกะ จิตใจ๋ผ่องใสเป๋นบุญ บุญสำเร็จตี้ใจ๋ และบุญคือความดีเน่อ อันนี้บุญคือความดีนะ ศรัทธาญาติโยมไปลืมเน่อ บุญนี่ต่างกับบาปนะ บาปนี่ โอ้ ทำหยังไปแล้ว ก็ทำหื้อเปิ้นเดือดร้อน ตั๋วเองก็เดือดร้อนตวย นี่นะ ก็ถือว่าเป๋นบาปกับตั๋วเก่าเฮา ฉะนั้นเฮาก็ หลีกเลี่ยงเนาะ หลีกเลี่ยงก๋านทำบาปก้าอี้นะ นะ ต๋อนนี้ไปตุ๊ลุงก็เอาอันนี้มาว่าแถมกำนึ่งเกินนะ พระพุทธเจ้าเปิ้นสอนอันนี้นะ ศรัทธา ก็ย้อนค้นคว้านะกะเนาะ อันนี้ก็เรื่องต้นทุน เฮามีกรรมเป๋นของตั๋วเก่า กัมมุนา วัตตติ โลโก นะ บางฝูงมีเผินแว่น อันนี้ก็แล้วแต่กรรมใผบุญมันนะ เฮาเลี้ยงแต่กายน่ะ ลงเน่อ ใจ๋เฮาเลี้ยงมันบ่ได้ เลี้ยงก๋ายก็ได้ แต่ว่าใจ๋เฮาเลี้ยงมันบ่ได้เนาะ อันนี้เปิ้นก็บอกว่า แต่ว่า กรรมนั้นก็จะทำในอดีตหรือปัจจุบันก็ต๋ามเนาะ ล้วนแล้วแต่เป๋นสิ่งตี้ตั๋วเองได้สร้างขึ้นทั้งนั้นนะ เกิดมาเป๋นจะหื้อพ่อง เกิดมาตุ๊กข์ต่ำก้อยน้อยใจ๋ก้า นี่ ก็เพราะว่าเฮาได้สร้างกรรมสร้างบุญไว้ตั้งแต่จาติแล้วปางหลัง เพราะฉะนั้นในก๋านศึกษาเรื่องนี้จึงเป๋นเพียงเครื่องสังวร หื้อระวังก๋านกระทำของตนเองหื้อดีตี้สุดว่า เปิ้นว่านะ เพราะตนเองจะเป๋นผู้เดียวเต้านั้นตี้จะได้ฮับผลแห่งก๋านกระทำของตนเอง อันนี้แหละคือกฎธรรมดา และก็ผลแห่งกรรม นี่ แล้วมีแถมอยู่นะ ศรัทธา แถมหน่อยนึ่ง ในครั้งนึ่งนะ องค์สาวกนะ สงฆ์สาวกของพระพุทธเจ้า เปิ้นก็รวมตั๋วกั๋นนะ ประชุมกั๋น มีจ๋ำนวนเถิง 1,250 รูป ตี้ประชุมพร้อมกั๋น ณ ตี้เขาคิชฌกูฏนะ ก็มีต้านพระอานนท์นี่นะ ซึ่งเป๋นพระอุปัฏฐาก ปัดวีอยู่ตลอดเวลานะ เป๋นพระตี้อุปัฏฐากตังพระพุทธเจ้า เปิ้นได้ยืนขึ้นพนมมือ แล้วก็เดินทักษิณาเวียนขวาสามรอบ แล้วก็กราบทูลถามพระสัมมาสัมพุทธเจ้าว่า ข้าแด่พระผู้มีพระภาคเจ้า ในปัจฉิมกาลอันใก้นี้นะ เหตุใดสัตว์โลกตังหลายเนี่ย จึงมากด้วยอกุศลนะ จึงมากด้วยอกุศล บ่เคารพในพระรัตนตรัย บ่กตัญญูต่อปอต่อแม่นะ บ่ฮู้หน้าตี้อันพึงจะมีต่อบุคคลใดๆ วุ่นวายโดยกามตัณหา โชติชาติสามานย์ ยากจ๋นข้นแค้น นี่ ยากจ๋นข้นแค้น อินทรีย์ตังหลายเนี่ย พิกลพิการนะ ชอบฆ่าสัตว์ ตัดจีวิต ฐานะแตกต่าง เหลื่อมล้ำ ตี้เป๋นเช่นนี้ก็เพราะผลกรรมอันใดหรือ อีโด พระอานนท์เปิ้นถามนะ ขอพระพุทธเจ้าได้โปรดแสดงเรื่องกรรม คือกรรมนี่นะ องค์พระสัมมาสัมพุทธเจ้า พระผู้มีพระภาคก็ได้ตรัสหื้อแก่พระอานนท์และก็พระสงฆ์ทั้งหลายว่า ภิกขเว ดูราภิกษุทั้งหลาย ขอหื้อต้านตังหลายจุ่งได้สดับพระธรรมเตสนาแห่งพระตถาคตตี้จะแสดงณต่อไปนี้ นี่นะ นี่ เปิ้นก็แสดงหื้อพระสงฆ์องค์สังฆเจ้าตี้ได้มาประชุมจุมพร้อมตึงปันปายนั่นนะ เปิ้นว่าอันหญิงจายทุกเพศทุกวัยตี้เกิดมาเนี่ยนะ ตี้เกิดมาทุกข์ยากลำบากหรือมันมั่งมีสีสุขก็ต๋าม ล้วนแล้วแต่เป๋นผลแห่งกรรม จากก๋านกระทำของตนทั้งจาติก่อนๆ ว่านะ จากจาติก่อนๆ แล้วก็ทั้งจาติปัจจุบัน นี่ เนี่ย จาติก่อนๆ เฮาสร้างมาดีก็ย่อมจะได้ดีอย่างตุ๊ลุงว่านั่นกะเนาะ ใผใค่ไปอยู่บ้านจัดสรร จะแป๋งเฮือนอย่างใด เฮาก็แป๋งตั้งแต่เป๋นคนเนี่ย แป๋งตั้งแต่เป๋นคนเนี่ยเนาะ สร้างบ้านสร้างจอง เปิ้นว่าแป๋งป๋าไทย่าง แป๋งข้าวห่อ แป๋งหอ แป๋งเฮือนในจาติหน้า เฮาจะไปอยู่บ้านจัดสรร อาจจะไปอยู่แล้วมันจะมีห้องแอร์กำหยังกะ เฮาก็แป๋งตั้งแต่ในมนุษย์โลกเมืองคนเนี่ย เป๋นตางสามแผง เฮาจะไปเมืองสวรรค์ก็สร้างตั้งแต่เมืองคน เฮาจะไปเมืองนิพพานก็สร้างตั้งแต่เมืองคน จ๋าลงสุด เฮาจะไปเมืองหม้อนรกห้องอบายก็สร้างอยู่เมืองคนเนี่ยเนาะ นะ ฉะนั้นก็มันจะเป๋นอันผลกรรมแห่งเฮาเนี่ยตี้เฮาทำกั๋นมาแต่จาติก่อนๆ นะ หลายๆ จาตินะ ขนาดอันพระโมคคัลลาเนี่ยเนาะ เปิ้นก็ขนาดว่าจบสรรพคุณน่ะ ดำดินเหาะเหินเดินอากาศได้ ก็ยังก้านกำจาติหลายๆ จาติเนาะ ตี้เปิ้นได้บุบปอบุบแม่ แล้วก็กำปัจจุบันโตย ศรัทธา เหตุแห่งผล เหตุแห่งผลบุญนะ อันนั้นก็คืออกตัญญูนะ คือกตัญญูกับสุมาเต๊อะ เหตุแห่งผลบุญนั่นก็คือความเฮาได้กตัญญูต่อปอต่อแม่บิดามารดาเนี่ย ผ่อคอยดูแลปอแม่ พระเจ้าคินนั่นเนี่ย ผ่อดีๆ เนาะ ผ่อดีๆ ผ่อ บ่ใจ้ว่ามื่นต๋าผ่อบ่ได้นะ เฮาก็ผ่อเปิ้น เปิ้นเจ็บป่วยเมื่อยไข้ก็ไปอุ้มลุกปลุกนอน โป๊ขี้โป๊เยี่ยวเปิ้น บ่รังเกียจเดียดฉันท์ เปิ้นเลี้ยงเฮามาเหลือนี่ก่อนนี่นะ ไปผ่อไปคอย เอาน้ำจุบ เอาผ้าจุบน้ำเจ็ดเนื้อเจ็ดโต ป้อนข้าวป้อนน้ำ อันนี้ก็เป๋นก๋านตี้ว่าเฮาผ่อคอยดูแลปอแม่เป๋นวาระโอกาสสุดท้ายนะ แล้วก็เคารพในพระรัตนตรัยเป๋นเบื้องต้น ละเว้นจากก๋านฆ่าสัตว์ ป่อยชีวิตสัตว์เนี่ย ไปลืมเน่อ ป่อยลอ ป่อยชีวิตสัตว์อะ ตั๋วบาปได้เนี่ย วันตี้ 8 เนี่ย ต้าน ผอ. ปู๊นน่ะ โฮงเฮียนดงป่าหวาย เปิ้นจะป่อยป๋าตี้ตาน้ำปิงหน้าวัด หน้าวัด เดี๋ยวก็จะประกาศให้เน่อ นะ ป่อยชีวิตสัตว์ บริจาคตาน หมั่นเจริญภาวนานะ ศรัทธา ส่วนกุศลเปื้อเป๋นเนื้อนาบุญแก่ตนเอง แต่แก่ในชาติต่อไป นี่ เปิ้นว่าอี้นะ เนี่ย สร้างบุญมาดี เฮาก็มาดี เหมือนกับเฮาได้สร้างว่าเฮาได้หื้อของประณีตเป๋นตาน เฮาก็จะได้ของตี้ประณีตได้มา เนี่ย สร้างบุญได้อย่างใด สร้างกรรมได้อย่างใด ก็จะได้รับผลอย่างนั้นนะเนาะ เป๋นเงาติดต๋ามตนตั๋วเฮาไปไจ้ๆ นะ เปิ้นว่าปุจฉาวิสัชนาธรรม ว่าด้วยเหตุต้นผลกรรม นี่เป๋นกำกลอนเน่อ เป๋นกำกลอน สูงศักดิ์ร่ำรวยด้วยกำหนด ซึ่งทั้งหมดต่างสร้างมาแต่หนหลัง ผู้ใดรู้ศึกษาไว้เป็นกำลัง จะมั่งคั่งงามวิลาสทุกชาติไป สาธุชนหญิงชายให้ฟังว่า คำอัฏฐาเหตุกรรมสามชาติไว้ ชาติอดีต ชาติหน้า ชาติหน้านี้ล้วนเรื่องใหญ่ อย่าใยภัยพุทธพจน์สัจธรรม นี่บทสุดท้ายนะ ศรัทธา เนี่ย ศรัทธาญาติโยมเนาะ สร้างบุญสร้างกรรมไว้ มันผลแห่งกรรมจะแล้วปางหลังทั้งนั้น บางพ่องก็ต๋ายหนุ่มต๋ายก่ำนี่นะ บางพ่องก็ต๋ายเฒ่าต๋ายแก่ ก็มันก็มีไปอะ ต๋ามบุญเนาะ ต๋ามบุญสมปาน เปิ้นก็บอกว่า เหตุใด เหตุใด เหตุใดลูกหลานจาตินี้ถึงมากมายและใก้ชิดติดต่อ มาลุ่มมาตุ้ม มาลุ่มมาตอม มาอยู่ใก้ชิดติดต่อกับป้ออุ๊ย ป้อหลวงแม่หลวงเขาอะ มีลูกหลาน เหลือโฮงเฮียนมาก่อน มาตึงบึดๆ อยู่เนี่ย ตั๋วเอ้ยอะ เขาตึงไปไหนอะเนี่ย ก็อี่แม่เอาสตางค์จอบเขาลูก มันเยี่ยมเลย ลูกนักหลานหลายนะ เปิ้นว่า ผลจากจาติแล้ว เปิ้นบอกว่า ผลจากจาติอดีตชาติปางก่อนนะ จาติก่อน จวยจีวิตป่อยนกป่อยก๋าว่ะ นี่ อี้โล ศรัทธาเนาะ ป่อยนกป่อยก๋า จะได้ป่อยนกป่อยก๋ากั๋นนะ ป่อยป๋านี่ก็แม่นเน่อ ศรัทธาเน่อ เหตุใด อันนี้เปิ้นมีเหตุต๋ามกำนะ เหตุใดป้อแม่ ว่ามีป้อมีแม่อยู่พร้อมหน้าพร้อมต๋ากั๋นนี่นะ ป้อแม่ลูกนี่นะเนาะ อยู่พร้อมหน้าพร้อมต๋ากั๋น เมื่อก่อนเปิ้นมีลูกกั๋นหลายโต เจ็ดแปดคนน่ะเนาะ กิ๋นข้าวนี่ ปะโถ มันตึงยื่นมือส่องอะ ป้อข้าว เนี่ย ป้อข้าว เนี่ย ป้อมันมีกะโคตรข้าวหื้อลูก ลูกป้อ ป้อบ่ได้จ๋ำอะ เมื่อก่อนนี่เปิ้นมีระเบียบวินัยนะ คันเวลาป้อแม่มาเตยนะ เปิ้นห่างกั๋วข้าวเฝ้าบ่ได้นะ บ่ได้กิ๋นสักคนน่ะ ถ้าป้อถ้าแม่มาจ๋ำก่อนเถิงได้กิ๋นน่ะ เดี๋ยวนี้ป้อเอ้ยแม่เอ้ยมาเน่อนะ เผื่อป้อเผื่อแม่จะมา ป้อจะดีไปตักแถมถ้วย อย่างตี้วัดพระธาตุดอยน้อยนี่ก็เหมือนกั๋นเนาะ ว่าเป๋นมหา ว่าตุ๊ลุง ว่าพระเณรตุ๊ใดนะ คันเวลาหลวงพ่อมาเตยนะ นั่งเฝ้าบ่ได้นะ คันหลวงพ่อมาก็เอาเณรมาประเคนนี่นะ ประเคนแล้วก็ ปฏิสังขาโยนี่ หื้อปอนเรียบร้อยแหละ จึงจะได้กิ๋นน่ะ เนี่ยเนาะ เหตุว่ามันมีเหตุผลเนาะ อยู่พร้อมหน้าพร้อมต๋ากั๋นน่ะ มีป้อมีแม่อยู่พร้อมหน้าพร้อมต๋ากั๋น เหตุจากจาติในอดีตชาติปางก่อน เปิ้นได้ดูแลคนไร้ญาติว่ะ นี่ อย่าไปลืมนะ คนไร้ญาตินะ เวลาปู่จกยานาภิโภคคุณขอ เปิ้นมาขอก็หื้อตานไปเนาะ เมื่อก่อนเปิ้นมีโล ศรัทธา เปิ้นตึงมี ตี้เปิ้นมาขอข้าวก้าเปิ้นปู่จก คุณขอเปิ้นเอาถุงอันนี้ เตียวนุง เตียวปุ๊ด เตียวสะดอนี่ เป๋นปุ๊ดเป๋นขาด อันนั้นเปิ้นขอไปกิ๋นแต๊โด ศรัทธา เปิ้นจะเอาไปขายนะ เปิ้นก็เตียวมาสักไม้เต้าเนี่ย หมาเห่าโละโละโละ โอ้ย แล้วก็ไม้เต้าเปิ้นก็เป๋นประโยชน์เด้อ เอาก๋านมานี่ เปิ้นมาย่างปัดโตโฮก็ เออ ลูกหลานเอ้ย ป้อขอข้าวสักหน่อยเต๊อะ เปิ้นอู้หมดแหละ เปิ้นอู้กอย ไปดิ้นดูแหละ แต่พ่องก็เดือดหื้อเปิ้น แข้งปอวา ขาปอแบก ยังไปฮับจ้างขึ้นลำไยปู๊น ไปว่าเปิ้น ก็เปิ้นเฒ่าแล้วเนาะ เอาก็อัน ขึ้นไปก็เอาใส่มา ตักมาหื้อจอกนึ่ง เอามาใส่หั้น แล้วเปิ้นปันปอนเน่อ ว่าเปิ้นปันปอนอย่างตุ๊เจ้ามากุมข้าวเอ๊ะกะ แต่ตุ๊เจ้าบ่ใจ้ขอตานนะ พระน้อยเขานะ อันนี้เปิ้นมีก้องมองๆ หรอก แต่อันนี้เปิ้นมา เปิ้นก็มีกะหมาเห่านำมาละ เปิ้นก็ เออ ขอหื้อลูกหลานอยู่ดีมีสุขเน่อ เอ๊ะกะ ขอหื้อลูกหลานจะไปกั้นไปอยากอย่างป้อเน่อ นะ ตุ๊ลุงก็เกยได้ไปปัน เกยไปไหว้เปิ้นน่ะ นะ เปิ้นลุกตางในเมืองปู๊นมา นะ ตางใดก็มั่ว เปิ้นก็มา ปุดโธ่ เปิ้นนึ่งใหญ่ๆ สูงๆ แล้วเน่อ เปิ้นมาขอ อันนี้ก็คือหื้อตานเหมือนกั๋นนะ ศรัทธาเน่อ หื้อตานเหมือนกั๋น ฉะนั้นเนี่ย บุญคุณตี้ป้อตี้แม่ ตี้เฮาเกิด เปิ้นเกิดเฮามานี่ก็ เวลาเปิ้นเจ็บปิ๋นยืนอุ่นก็ไปผ่อโตยนะ ไปผ่อไปกอย บ่ใจ้ว่า เออ พูกนี่ โอ้ เงินเดือนเสือเฒ่าออกแล้วเว้ย หวาน จะอ้องเปิ้นมาอย่างนาทีก็โตนะกะ มาหื้อเปิ้นอะเนาะ อันนี้มาแง้มมาเปิ้นอยู่นี่ บ่ ไป ธ.ก.ส. อะ เบิกมา เปิดอัน เบิกมาเผื่อกั๋นพ่องเน่อ ตกโตสายขึ้น เมื่อโตยเปิ้นสายเนาะ ว่าตี้อื่นปู๊นบ้านเฮาแต๊มี แจ๊มดีกว่าหลายๆ ไผฮู้กับไผ บุญ ความเป๋นคนดีของคน นี่ มีห้าอย่างเน่อ ศรัทธา ความเป๋นคนดีของคนเนี่ย ดีตี้ไหนนะ นึ่ง เป๋นลูกตี้ดีของป้อแม่ ลูกตี้ดีของป้อแม่ก็อย่างว่าเนี่ย มีหั้นหลายนึ่ง ศรัทธา มีหั้นหลายนึ่ง เปิ้นเกิดมาเนี่ย ลูกเปิ้นน่ะดี ปอเป๋นบ่าวอะ ศรัทธา เปิ้นเกิดมาใจ๊กำหื้อป้อหื้อแม่กั๋นหมดเนาะ มันดีแต๊ๆ บ้านปี้น้องจาวบ้านหมู่ใก้หมู่ฮิม ว่ากั๋นมีลูกสาวได้ยกหื้อมาในแต๊ อันบ่าวตั๋วนี้มันเนี่ยมาดีล้ำดีเลอ เยียะก๋านเยียะ เอากู้อย่างนัก เอาบ่สู้เลี้ยงป้อเลี้ยงแม่นะ มันตึงป้อแม่ตึงได้เดือดร้อนอะ มาใจ๊กำหื้อป้อหื้อแม่ มาสร้างบุญหื้อป้อหื้อแม่แต๊ๆ ปิ้นว่าอยู่มื้อนั้นถูกอุบัติเหตุต๋ายไปว่ะ โผดโธ่ เปิ้นไห้กั๋นตึงบ้าน เปิ้นเอ็นดูมันนะ อันนี้หมายความว่าคนตี้ว่าเปิ้นอาจจะเกิดมาแล้วก็มาใจ๊หนี้หื้อป้อหื้อแม่ก้าเนี่ย แต่บางคนมาล้างผลาญป้อแม่คือมาสร้างกรรมหื้อป้อแม่ ป้อแม่มั่งมีศรีสุข ลูกเกิดมาผลาญนะ ผลาญป้อผลาญแม่ก็มีนะ ศรัทธานะ อันนี้เพราะว่าเจ้ากรรมนายเวรจาติแล้วปางหลังนี่อาจจะไปหยิบไปยืมคนอื่นเปิ้น แล้วก็บ่ส่ายกำหยังก้าเนาะ มันจะมีเด้อ ไผนะ อาจ๋ารย์วรรณชัยก้าตี้เปิ้นว่านะ ก่อนนี่เปิ้นมีอดีตชาติว่ะ เปิ้นเล่าหื้อฟังนะ สองคนเนี่ยเปิ้นไปยืมสตางค์เปิ้น แล้วก็ไปโกงเปิ้นเด้กะ ไปโกงเปิ้นหลายเตื้อ เงินหลายนะ แล้วทีนี้ก็ลุ่มหายต๋ายหลักกั๋นไป หนี้มันยังติดมาอยู่โล หนี้มันติดมา แล้วก็อันมีอยู่หั้นวันนึ่ง ปันแหมจาตินึ่งนะ สองผัวเมียนี่มาได้กั๋นใหม่ๆ แล้วก็อันเป๋นคนตี้มั่งมีศรีสุขเว้ยกะ แล้วก็มาฝัน มาฝันแล้วก็อันปาถุงแดงเฮ้ยว่า เข้ามาว่า ข้าจะมาโตยเอาหนี้สูเน่อ เฮ้ยว่า มาเข้าฝันนะ ข้าจะมาโตยเอาหนี้สู สูยืมข้าจาติแล้วอะ สูเขาบ่ได้ใช้ ข้าจะมาโตยเอาหนี้เน่อ หลังจากนั้นเมียเปิ้นก็ตั้งต๊อง มารนี่เกิดลูกมา เป๋นว่าลูกนั้นมาล้างมาผลาญว่า นี่ มันเป๋นจี้ดูซะนะเนาะ มันมีเหตุมีผลนะ เกิดมาปุ๊บก็ปวดโต ทำหื้อป้อแม่ตกเบ้เสของ กิ๋นกิ๋นแอ่วแอ่วนะ กิ๋นขว้างโบ๊ะขว้างบะ มาล้างผลาญป้อแม่แต๊ๆ นะ จ๋นว่าสุดท้ายนี่ จุ๊บป้อมเหลือหยังอะ เหลือตัง 2,000 นี่กะ อันมีแต่อี้เน่อ เฮาสิ้นสุดกรรมหื้อจาตินี้เนาะ ลูกเปิ้นบ่สบาย เฮาสิ้นสุดกรรมหื้อจาตินี้เนาะ อัน 2,000 นี้แม่เขาขอหื้อเต๊อะเน่อ ลูกเปิ้นก็ผ่อนน่ะมาว่า แล้วก็ต๋ายไปว่าลูกเปิ้นน่ะ แน่ นี่นะ อันนี้มา เกิดมาล้างผลาญป้อแม่น่ะ เนี่ยมันเหตุผลมันมีนะ ศรัทธานะ อยู่กั๋นครอบครัวอบอุ่นเน่อ เหมือนกับพระเวสสันดร นางมัทรี เจ้าจารีน้องกัณหา เป๋นฮักกั๋นแป๊งกั๋น เป๋นผัวแก้วเมียแสง ผัวแป๊งเมียฮัก บ่ใจ้ผัวยักษ์เมียมาร ผัวแก้วเมียแก้ว นั่นก็นาแก ฮักกั๋นแป๊งกั๋นเน่อ เวลาก่อนนี่ โอ้โห ผัวมันเมาเหล้า ผัวเปิ้นบ่ฮู้จักมาสักเตื้อ เผลอมาแล้ว เออ สูเอ้ย วันนี้ข้าเมาไปหน่อยเน่อนะ เออ พอดี อบต. เปิ้นเลี้ยง อันใดมานิดหน่อย สูจะเอาก็เอาก่ะ ปิ๊ดว่าลูกเมียมันก็จัดมักว่ะ ก็เลยปันกั๋นแก่เนี่ย ผัวแก้วเมียแก้วเนาะ ข้อตี้สองอะ ญาติโยม ข้อตี้สอง เป๋นศิษย์ตี้ดีของครูบาอาจ๋ารย์ นี่ คนเฮาเมื่อก่อนเนี่ยนะ ศรัทธาญาติโยม เปิ้นจะศึกษาวิชาหยังก็ต๋ามเนี่ย โต เปิ้นไปนั่นก็ฮู้ เปิ้นไปขออย่าง ไปจ่วยครูบาอาจ๋ารย์ก็ฮู้ เปิ้นได้หื้อวิชาความฮู้หื้อนะ บ่าเดี่ยวนี้เฮาใค่เป๋นหยังก็ซื้อเอา เอาเงินเข้าตุ๊บเข้าแลกเอาเนี่ย เฮาใค่ขับรถก็ไป ว่าเปิ้นตึงมีอะนะ ไปผ่อลอ เปิ้นโรงเรียนสอนขับรถศรีสมเพชร เมื่อก่อนนะเนาะ เออ เมื่อก่อนนี่ ปุโธ่ กั๋นครูบาอาจ๋ารย์เปิ้นจะมอบวิชาหยังหื้อนะ โต แต่ก็แต่ละแขนงวิชาเนี่ย โธ่ บ่ใจ้ว่าหื้อดีนะ บ่ใจ้ธรรมดานะ ศรัทธานะ เวลาเดือนจีปี๋ใหม่ เปิ้นก็ยกขันครูกั๋นนะ เปิ้นปู๋จาครูดู เปิ้นปู๋จาครู ครูเก๊า ครูป๋าย ครูต๋าย ครูยัง เป๋นครูตี้เปิ้นประสิทธิ์ประสาทวิชาความฮู้ บ่าเดี่ยวนี้ลูกศิษย์มันอกตัญญู มันด่าครู มันเตะครู มันมีหมดนะ ศรัทธาเนาะ ครูเดี๋ยวนี้ต้องง้อลูกศิษย์นะ เนาะ ศรัทธาเนาะ ครูบาอาจ๋ารย์ ข้อตี้สามแล้ว ข้อตี้สาม เป๋นเปิ้นตี้ดีของเปิ้นเนี่ย เปิ้นดีๆ นั่นก็คือกิ๋น เป๋นกัลยาณมิตรอะนะ คบเปิ้นดี ก็บ่หื้อเฮาไปตี้อบายต่างๆ อบายมุขต่างๆ ไปบ่อนก้า ไปหยังอี้นะ หมายความว่าเฮาคบเปิ้นดี สี่ เป๋นพลเมืองดีของชาติเนี่ย เวลาชาติเปิ้นต้องก๋าน เวลาเปิ้นคัดเลือกเกณฑ์ทหารเนี่ย เฮาก็ฮับใจ๊จาติอี้เนาะ นะ เป๋นพลเมืองดี บ่อันเป๋นคนอันธพาลก้าอี้นะ ก็เป๋นคนดีละ สุดท้ายข้อตี้ห้า ข้อตี้ห้านี่ก็เป๋นศาสนิกชนตี้ดีของศาสนาเนี่ย อย่างศรัทธาญาติโยมเฮาอะเนาะ ปอออกศรัทธาเนี่ย แต่บางวัดบางวานี่ พระเณรเปิ้นมีหลาย โธ่ เปิ้นมาจ้วยกั๋นกวาดวัดกวาดวา อย่างหนองผาขาวนี่ อาจ๋ารย์ชัยทองขันเขาก้า ป้อน้อยป้อหนาน ใก้วัดใก้วา ใก้วัดก็ต๋ามนี่ พระเณรเปิ้นมีหลายนี่ เปิ้นว่ามี 11 ต๋นเหมือนกั๋นฮะ เดี๋ยวถามแม่หลวงสายฝนนำกำก่อน มันมี 11 ต๋นเหมือนกั๋น ตึงตุ๊ตึงพระ จะหื้อแต๊ อาจ๋ารย์ชัยเขาเนี่ย ป้อหลวงเขาเนี่ย เปิ้นไปจ้วยกวาดวัดดู เนาะ โธ่ วัดเปิ้นก็กว้าง เมื่อคืนนี่ตุ๊ลุงก๋ายไปนะ ยกมือไหว้ แล้วก็อัน ไฟฟ้าเฮือฮามันเนี่ย ตุ๊ลุงก็ว่าเปิ้นจัดงานหยังก้าเนี่ย เปิ้นว่าเปิ้นตึงเปิดอันน่ะวะ นะ เพราะว่าวัดเปิ้นนี่ เปิ้นแป๋งงาม เป๋นวัดเจ้าคณะต๋ำบลตวย เนาะ ว่าเขาหลายๆ วัดเนาะ ศรัทธาเนาะ อย่างปากตางเจริญเนี่ยก็อันศรัทธาเปิ้นก็มาจ้วยกวาดวัด แต่ตี้บนพระธาตุดอยน้อยนี่ก็ตุ๊ลุงพ่องเณรเขา พ่องเณรเขาก็จ้วยกั๋นกวาด แล้วยังปอหลวงพ่อยังจ้างคนมากวาดตวยแถมคนน่ะ นี่กวาดประจ๋ำรอบวัดเนี่ย กวาดประจ๋ำรอบวัดนะ แล้วคนในพื้นที่ตวย เปิ้นก็เวลาน้ำก้ามหยังก้าอะ เปิ้นฮู้ระบบน้ำ ไปเปิดน้ำก้าอะ ตุ๊ลุงนี่บ่ฮู้เนาะ น้ำเปิดอันใดมันหยังอันใดอะ กั๋นเปิดน้ำมันออกก๊อกอะ เออ น้ำแท้งแห้ง เอ้ย เนี่ยบอกเปิ้นนี่ อันเนี้ยศรัทธาญาติโยมตังหลายเนาะ เป๋นศาสนิกชนตี้ดีของศาสนา ศาสนาของเฮานี่ก๋านกุ้งรุ่งเรืองเนาะ ศรัทธาญาติโยมจะไปละวัดละวากั๋นนะ แอ่ววัดแอ่ววา เยี่ยมวัดเยี่ยมพระนี่นะ เปิ้นว่านะ ไปเยี่ยมวัด ไปเยี่ยมพระ ไปถ่องไปถามไปกะ ตุ๊ เถิงวันเนี่ย ขัดสนอันใดพ่อง อยู่กั๋นกิ๋นม่วนตัน กิ๋นอัน อยู่ม่วนกิ๋นหวานกั๋นเออ เอ้ยนะ ไปถามสารทุกข์สุขดิบเนาะ เถิงวันเนี่ย อันมีปัญหาหยังพ่องเนี่ย ไปถามเขาเนาะ ก็มันมีปัญหาหยังอะ ศรัทธา คะแนนว่าศรัทธามาสูงเข้าเต๊อะ ศรัทธานี่ ตุ๊เจ้านี่มันก็ฝากต๊องกับปี้น้องจาวบ้านเนาะ ศรัทธา อย่างวัดพระธาตุดอยน้อยนี่ หลวงพ่อว่าอันข้าวนี่บ่ต้องไปรบกวนเปิ้นเนาะ ตุ๊ลุง เฮาก็เอาข้าวตี้เปิ้นมาตักบาตร ตักบาตรเทโวพ่องกาเนี่ย ตักบาตรข้าวสารนี่ เอาเนี่ยมานึ่ง เอามาแจ้มาหม่ามานึ่งกิ๋นกั๋นนี่ แล้วเตื้อโยมเปิ้นก็มาถวายพ่องเอ๊ะ ข้าวสารนี่เอาไว้เมินก็บ่ได้ มันเป๋นหมอดเฮ้ย คันมันเป๋นหมอดนี่นะ เฮาได้ยินวิชาไปฮู้มาบอกเลยนะ ตุ๊ลุง ถ้าข้าวเป๋นหมอดนะ เอาไม้เก๊ะเขาแตงเข้าไปนี่นะ มันหนีหมดแล้วนะ ถ้าหนีแต๊เฮ้ย เอาไม้เก๊ะนะ ไม้เก๊ะตี้เฮาจอบไฟนี่กะ เอามาแตงเข้าไปในกระสอบอะนะ มันหายหมดอะ อันนี้ศรัทธาญาติโยมเนาะ หมายความว่าอยู่กั๋น ฮักกั๋น แปงกั๋นนะ เดี๋ยวก่อนเน่อ มีตั๋วจ้วยหน่อยนึ่งนะ ศรัทธา มีรายจื้อหน่อยเน่อ ศรัทธา มีสองราย สองรายตี้เปิ้นมาร่วมทำบุญนะ ก็มีศรัทธา ปม.เลินเน่อ ปม.เลินนี่เปิ้นเป๋น ปม.ตอกสินนะ ตอกสินตี้ต๊อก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  อย่างสิ่วเนี่ย แต่บ่ใจ้สิ่วนะ เปิ้นเป๋นไม้นี่กะ แล้วก็เปิ้นเอาตอกนะ มีค้อนหน้าแว่นอันนี้ ตอก ใจ๋ดีบ่ฮู้ใผ เปิ้นตอกวันค่ำอะ ปม.เลิน พรหมมาแบน เปิ้นอยู่บ้านป่าเบาะ ซึ่งเป๋นลูกของแม่อุ๊ยโนน แม่อุ๊ยหม่อนโนน พรหมมาแบน แม่อุ๊ยหม่อนโนนนี่อายุ 103 ปี๋โยมนะ โอ้ เปิ้นก็เตียวได้ไปปิ๊นอยู่เนาะ แต่ระบบฟังเสียงนี่ก็จะมีปัญหาหน่อย อันเปิ้นอยู่บ้านป่าเบาะนะ ปม.เลินนี่ก็เปิ้นบริจาคค่าน้ำค่าไฟวัดพระธาตุดอยน้อย 100 บาท แล้วก็ฮอมกัณฑ์เตสน์ตุ๊ลุง 100 บาท ตานไว้ไปหน้าเน่อนี่นะ ขอบคุณ ปม.เลินตวย แล้วก็มีอันนี้ ปอสวัสดิ์ แม่บุญปั๋น สารอู่ยี่ อยู่จอมแจ้งบ่เนาะ อยู่จอมแจ้งเนี่ย สันป่าตองไปตางดอยตุ๊โกนี่กะ ไปตางบ้านของแม่เดือนเพ็ญเขาเนี่ย กัณฑ์เตสน์ตุ๊ลุงยอง 60 บาท ยินดีเน่อ แม่บุญปั๋นจะได้ยินก่อฮะน่ะ ได้ยินก่อ อันตังอันสันป่าตองอะ แต่แม่เดือนเพ็ญเขานี่ได้ยินนะ ตังแม่จัน แม่เดือนเพ็ญ แต่ก็ของอันปอดมอะเนาะ 104 103 นำเนาะ 104 นี่มันได้ยินเลยนะ 103.50 เนาะ จุด 25 กะ แดนดินถิ่นล้านนาเน่อ โอ้ มันได้เอ่ย สุมาเด้อ เอ้ย นี่ ตุ๊ลุงเน่อ เอ้ย คนเฒ่า มันได้เอ่ย อันสถานีบริการเด้อหอ กะเดียว กะเดียว ใจ๋เย็นๆ ก่อน แม่ฟอง แม่ฟองนี่ก็ฮอมกัณฑ์เตสน์ แม่ฟอง สมปะศักดิ์ ในบ้านตาไม้ ตำบลน้ำดิบ อำเภอป่าซางนี่ เปิ้นมานอนวัดไปแล้ว วัดพระธาตุดอยน้อย เปิ้นก็มากู้ศิลกู้ศิล แม่ครูฟองจันทร์ เขียวหน่อเมืองเขานี่นะ ป้อหลวงพัฒนศักดิ์ ป้อหลวงบ้านก็มานอนวัดนะ ป้อจานก็มานอนวัดนะ มีนับผ่อแล้วมีอยู่แปดคนน่ะ ตึงญิงตึงจายนะ มานอนวัด ฮอมกัณฑ์เตสน์ตุ๊ลุง 50 บาท ยินดีเน่อ ยินดีหลายๆ แล้วก็อันนี้เตสน์นี่แถมบึดก่อนเน่อ แลงบ่ วันนี้ไปแตนนะ ผมแตนนะดู แตนเอาแลง แลงบึด แลงบึด บ่าย 3 โมง จะเซาะหาธรรมมาเตสน์ก่อน ปอสมศักดิ์ แม่เพ็ญ แม่จันเพ็ญ ขาวเตี้ยตวยเน่อ แลงบึดก่อน เปิ้นก็เป๋นเจ้าภาพตวย ต้านไปหาป้อน้อยปัน แม่อุ๊ยเงิน จินาอิ ลูกของเปิ้นก็ไอ้อเนกเนาะ ต้านไปหาป้อสอน ป้อสอนชัยนะ ป้อสอนชัย ชัยกวินเนาะ อันนี้ก็ขออนุโมทนาเนาะ อ่ะ เอาปอนด้วยกั๋นนี่ก่อนเนาะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ แถมบึดนี่ตุ๊ลุงจะเซาะธรรมมาเตสน์หื้อฟังเน่อ ต๋อนแลงบึดนะ อาจจะเป๋นถ้ำไม้ใก้ฝั่งจ๊ะ หยังจ๊ะ ก็ลองเซาะผ่อหาก่อน อันใดตี้ติดมอก็ แต่เอาอันนั้นน่ะ อันตี้ติดแล้วนะ เหือดแตกเหือดแตนเนี่ย โอ้ มันตุ๊ลุงมันติด นะ มีหลายหอมอย่างว่าน่ะเนาะ อันนา อันนา อยู่หั้นน่ะ ไปตางนาเอ้ย มันมีหรอ ถ้ำตี้มันติดอย่างอะ โอ้ ติ๊กๆ ไว้ก่อน บ่ได้ว่าจันหลายเนี่ย เถิงเวลาตุ๊ลุงประกาศข่าวสารงานบุญหื้อแล้วนะ เพราะว่ามีหลายงานอยู่ ประกาศข่าวสารงานบุญนะ ก็บอกเอิ้นเจิญจวนปี้น้องศรัทธาเน่อ ในวันตี้ 12 นี่เปิ้นก็คณะสงฆ์อำเภอดอยหล่อเฮาเนี่ย เปิ้นจะตานผ้าป่าของคณะสงฆ์เน่อ ซึ่งก็เปิ้นตานกู้ปี๋ อันนี้ของตึงอำเภอนะ ตึงอำเภอดอยหล่อเฮาเนี่ยนะ จะตานในเวลา 14.00 น. ตี้วัดพระธาตุโขงขาวเน่อ วัดของหลวงพ่อเจ้าคณะอำเภอ ก็สตางค์ตึงหมดนะ ก็เอาเข้านิธิสงฆ์ของคณะสงฆ์อำเภอนะ ไปเป๋นวัดเป๋นวัด แห่กั๋นไป ตั้งตุ้นกั๋นไปนะ จะไปปะติ๋วสังไปนะ บ่ใจ้นะ เฮาก็แป๋งปักยอดปักปายไป แห่กั๋นไป อย่างตี้อัน อบต. อย่างตี้อันธรรมสัญจรวันนั้นน่ะ แต่โมนโด ธรรมสัญจรนั่นตี้วัดดอนจืนวันนั้นนะ ธรรมสัญจรวันนั้นนี่ โอ้ คนก็นักก็หลาย ขนาดฝนตกนะ ตี้ดอนจืนวันนั้นนะ โอ้ ไปฟังเตสน์ต้านพระเดชพระคุณหลวงพ่อพระเทพรัตนนายก เจ้าคณะจังหวัดละปูน โอ้ เปิ้นหื้อข้อคิดหลายอย่างนะ ในรายก๋านโครงก๋านพรรษาสัมพันธ์ธรรมสัญจรหมู่บ้านแสนสุข ทุกคนมีศีลธรรมนะ ของ อบต. เปิ้นจัดกู้ปี๋ ปี๋นี้ปี๋ตี้ 4 ตี้ 5 แล้วกั๋นเนาะ ว่าตี้ร้อยตรีสุรพงษ์ กาบวัง อันนี้เปิ้นเป๋นนายก อบต. ดอยหล่อเนาะ แล้วก็นะ วันตี้ 12 นะ บ่ลืมนะ ตี้วัดพระธาตุดอย วัดพระธาตุโขงขาว 12 สิงหา เปิ้นจะมีก๋านตานผ้าป่าวันแม่พอดีเนาะ ของนิธิสงฆ์ แล้วก็ทุกวันตี้ 23 ของเดือนนะ ว่าเดือนใดอะ 23 ปุ๊บ เป๋นวันคล้ายวันมรณภาพของหลวงปู่ ต้านพระครูพิพิธปุญญาภิรัตน์ หรือว่าครูบาเจ้าอินตา กตปุญโญเนาะ วัดศาลา ตำบลน้ำแพร่ โดยเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน เจ้าอาวาส พร้อมด้วยคณะศรัทธาวัดศาลาทุกครัวเฮือนเนาะ เปิ้นก็ทำบุญทักษิณา อุทิศถวายแด่ครูบาอินตา กตปุญโญ พระครูพิพิธปุญญาภิรัตน์เนาะ 23 สิงหา ได้ฟังธรรมมาทีเนาะ มาทีจากครูบาอาจ๋ารย์จากปุ้นวัดห้วยไค้ อำเภอแม่ริมเนาะ โอ้ อันนี้ก็นักเทศน์เสียงทองนะ จากอำเภอแม่ริม ฟังธรรมมาทีเนาะ กั๋นโศกกั๋นเศร้า เจ้าภาพนั้นก็ได้รับความอนุเคราะห์จากคณะศรัทธาวัดสันทราย ตำบลหนองควาย อำเภอหางดง เจ้าภาพนะ แล้วก็วัดศาลาเปิ้นจะมีตอดผ้าป่าตวยเนาะ ต๋อนบ่ายประมาณบ่าย 2 โมงก็จะมีผ้าป่าสายบุญต่างๆ หลายๆ สายนะ ต๋อนบ่ายเฮาก็จะมีก๋านตอดผ้าป่าตวยตี้วัดศาลา ตำบลน้ำแพร่เนาะ ต่อไปก็ขอเจิญร่วมทำบุญ ร่วมทำบุญจอมแจ้งก็แล้วไป วันตี้ 8 เนาะ สิงหานะ พูกฮือนะ โอ้ วันนี้วันตี้ 7 แล้วนะ พูกอะเนาะ เออ วันฮือก่ะ วันนี้วันตี้ 6 ตี้โฮงเฮียนดงป่าหวาย โดยเมตตาบารมีธรรมหลวงป้อพระครูวิภาสวรคุณ เจ้าคณะตำบลดอยหล่อ เขต 1 วัดอรัญญาวาสดงป่าหวาย ปิ่นเกล้าไปในเนาะ แล้วก็ไปนอกก็มีต้าน ผอ. โรงเรียน ผอ. โรงเรียนดงป่าหวาย แล้วก็คณะครู ผู้ปกครองตวยนะ แล้วก็นักเรียนตวย เปิ้นจะป่อยป๋าตี้ตาน้ำปิงหน้าวัดวังขามป้อมนะ หน้าวัดวังขามป้อม เวลา 9 โมงเนาะ ป๋าโตละบาทอะ ปู๋จาเอาหรอเนาะ เอา 120 ก็ได้ก้า หื้ออายุเฮาเถิง 120 นะ ตี้วัด ตี้หน้าวัดวังขามป้อมเนี่ย วันตี้ 8 เนาะ พูกวันฮือเนี่ยนะ แล้วก็มีวันตี้ 20 เจิญร่วมทำบุญเนาะ ปฏิบัติธรรม แล้วก็ทำบุญทักษิณานุปทานครบรอบ 36 ปี๋แห่งก๋านมรณภาพของหลวงปู่ครูบาเจ้าพรหมา พรหมจักโก 17 สิงหาเนาะ 17 สิงหาก็ใก้มาละ 12 เถิง 18 เปิ้นจะปฏิบัติธรรม ตี้วัดพระพุทธบาทตากผ้า ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูนเน่อ โดยมีพระเดชพระคุณท่านเจ้าคุณพระพุทธบาทพิทักษ์ เจ้าคณะอำเภอป่าซาง เจ้าอาวาสวัดพระพุทธบาทตากผ้า พระอารามหลวง พร้อมด้วยคณะสงฆ์ โอ้ พระสงฆ์เป๋น 300 ปู้นนะ ศรัทธาเนาะ เจ้าคณะภาค 7 ก็มา ได้เมตตามาเป๋นประธานทุกปี๋อะนะ ตี้วัดพระบาทตากผ้าเน่อ วันตี้ 17 สิงหา เป๋นวันคล้ายวันมรณภาพของครูบาเจ้าพรหมมา หลวงพ่อเปิ้นก็จะไปเนาะ ตุ๊ลุงเฝ้าวัดนะ แล้วก็เปิ้นปฏิบัติธรรม 12 เถิง 18 ตวยนะ ตี้วัดพระพุทธบาทตากผ้า วันตี้ 11 ตุลานี่เปิ้นก็จะมีกฐินสามัคคี กฐินหลายสายตวยกั๋น ตี้วัดพุทธศรีคีรี ขุนแปะ บ้านแปะปู้นนะ อันนี้ผู้หมวดชัยพร พิมพ์สมุทร พร้อมกับลูกหลาน พร้อมกับครอบครัวตังกรุงเทพฯ ปู้นนะ มาแถมสายนึ่งนะ เป๋นประธานเนาะ เปิ้นจะไปต่อตี้วัดพุทธศรีคีรี ตุ๊ลุงไปนอนกู้ปี๋อะ 11 ตุลาเน่อ แล้วก็เปิ้นก็จะเอาสมทบทุนในก๋านสร้างพระธาตุเจดีย์เนาะ ท่านพระอาจารย์วรรณชัย ชยานันโทนะ เปิ้นก็เป๋นประธานในก๋านสร้าง วันตี้ 22 ตุลานะ 22 ตุลาก็กฐินตี้วัดหนองผาขาวเน่อ ท่านพระครูสถิตสารคุณ เจ้าคณะตำบลน้ำดิบ เจ้าวัดวัดหนองผาขาว วันตี้ 24 ตุลาก็กฐินตี้วัดพระธาตุดอยน้อยนะ เมตตาบารมีธรรมหลวงป้อพระครูสาธุกิจจานันท์ วันตี้ 25 ตุลาก็กฐินสามัคคีกฐินนะ ตี้วัดม่อนห้วยแก้วนะ ม่อนห้วยแก้วก็ท่านพระครูกัลยาณปราโมทย์ อาจารย์สมหวัง ปู่หลวงแดงเขานะ เปิ้นก็จะสมทบทุนในก๋านสร้างวิหารเช่นเดียวกั๋น แล้วก็ 12 สิงหา แถมจะไปลืมเน่อ เปิ้นก็ขอเจิญร่วมทำบุญทอดผ้าป่าสามัคคีก๋านเกษตรพืชผลของชาวไฮ่ชาวไร่นะ ชาวไร่ชาวสวน แล้วเข้าร่วมฟังธรรมพระธรรมเทศนาธรรมสัญจรของคณะสงฆ์ตำบลดอยหล่อเขต 1 โดยแสดงธรรม ณ วัดบ้านไร่พัฒนารามหนองผำเน่อ ตำบลดอยหล่อ ตำบลเดียวกั๋นนะ วันพุธตี้ 12 สิงหาเน่อ คือหมายความว่าเวลาประมาณ วันตี้ 11 ก็เป๋นวันตกแต่งห้างดาตานเน่อนะ แล้วก็วันตี้ 12 สิงหานั้นก็ 9 โมงเกิ่งนั้นก็เป๋นต้นไป คณะศรัทธาวัดไร่บ้านไร่พัฒนาราม บ้านไร่พัฒนา หมู่ 16 หมู่ 21 เปิ้นก็จะนำต้นผ้าป่ามาแต่ละสายมารวมกั๋น 13 นาฬิกา ประธานผ้าป่าก็จะได้จุดธูปจุดเทียน แล้วก็ 15 นาฬิกา เวลาบ่าย 3 โมงนี่ก็แล้วกั๋นนะฮะ ก็จะเริ่มทำพิธีในก๋านถวายผ้าป่า เปื้อสมทบทุนในก๋านสร้างวิหารกั๋นต่อไปเน่อ อันนี้วัดไร่พัฒนาราม แล้วเมื่อค่ำยามคืนเวลา 2 ทุ่มเนี่ยก็จะไปลืมกั๋นนะ 8 โมงเมื่อคืนของวันตี้ 12 ก็จะมีพระธรรมเทศนาธรรมสัญจร ทุกวัดในตำบลดอยหล่อเขต 1 ครูบาอาจ๋ารย์ทุกเจ้าอาวาสแล้วก็ทุกปู่จ๋ารย์ ปากั๋นไปฟังเทศน์ฟังธรรมกั๋นมากโป่งหลวงหลาย โดยเมตตาบารมีธรรม นักเทศน์ฝีปากเอก ฝีปากทองคำ พระครูบดิกาสมศักดิ์ ปิยวรรณโณ สำนักสงฆ์อารามสันติสุขแม่ริมเน่อ เปิ้นจะมาเทศน์นะ ศรัทธาไปกั๋นหลายๆ เน่อ 12 เมื่อคืนนะ 12 สิงหาวันแม่พอดีนะ ตุ๊ลุงก็พยายามปิ๊กมาโวยๆ อะนะ ก็คือไปจ้วยงานตี้ว่าเวียงป่าเป้า ก็จะโหลดมาฉันเพลสม่ำเสมอก็มากั๋นเนาะ อันนี้ก็ป้อหลวงกฤษณะ อนันต์ใจ ผู้ใหญ่บ้านหมู่ 16 เน่อ ป้อหลวงฉลอง มีต่อม ป้อหลวงผู้ใหญ่บ้านหมู่ตี้ 21 นะ ตี้หนองผำนะ แล้วก็ต่อไป ก็ขอเจิญร่วมทำบุญในก๋านว่า 1 2 3 เน่อ 1 2 3 กันยาเปิ้นก่อนนะ เปิ้นก็เจิญร่วมงานลอยพระอุปคุตประจ๋ำปี๋ ปี๋ 63 เนาะ ตึงสามอำเภอ ฝาง แม่อาย ไชยปราการ เปิ้นจะจัดกั๋นตี้วัดแม่อายหลวงเน่อเนาะ โดยเมตตาบารมีธรรมหลวงป้อพระครูวิธานธรรมโสภณ เจ้าคณะอำเภอแม่อาย เจ้าอาวาสวัดแม่อายหลวง ก๋างคืนก็ฟังเทศน์ฟังธรรมกั๋นไปเนาะ แล้วก็ก๋างวันโดยวันตี้ 3 นั่นก็เปิ้นจะลอยพระกั๋นนะ ไปเน่อ อันนี้งานบุญใหญ่ ปี้น้องไตก็เมือกั๋นหลาย ไหมสุงค่า ไหมสุงค่า แล้วก็ 12 กันยาปู้นเน่อ เฮาจะไปปะกั๋นแหมกำนะ ตี้วัดพระบาทอุดม 12 กันยาก็จะนำเอาของไปแจกตวย เป๋นสมนาคุณตี้เปิ้นฟังกั๋นน่ะ วิทยุก้ำยังไงกะเนาะ ตี้วัดพระบาทอุดมเน่อ ธรรมสัญจรบวรร่วมใจ ตี้วัดพระบาทอุดม 12 กันยานะ แล้วก็ 9 สิงหาเน่อโยมเน่อ เออ ตุ๊ลุงจดไว้จะดีมันไหนพุ้นน่ะ 9 สิงหานี่เปิ้นก็จะไปตานเตียนเก้าวัดนะ ของคุณเลิศพันธ์ ศรีพลอยประดับยนต์เน่อ ตานเตียนเก้าวัดไปเขตอำเภออมก๋อย ผู้ก็เซาะหานะ ลุงจดไว้นะ เป๋นวัด เป๋นวัด เป๋นวัดนะ มันสูญกั๋นไปหมดอะนะ ผู้ก็เซาะหา ขัวสะพานบุญ KUA เนาะ คุณเลิศพันธ์นะ ขัวสะพานบุญเปิ้นไป เดี๋ยวนี้รถก็มี 10 กว่าคันแล้วนะ รถตู้เนาะ แต่ใผจะไปแถมก็รวมตั๋วกั๋นวันฮือวันนึ่งแล้ว 9 สิงหานี่นะ 9 สิงหานี่ไปปะกั๋น รวมตั๋วกั๋นตี้ป่าสนเน่อ ตี้ป่าสน ตุ๊ลุงจดไว้จะดี มันมีตังใดวะนะ มันเป๋นหยังเนาะ ผู้ก็เซาะหาเหมือนกั๋น ก็วันตี้ 9 ตี้จริงนี่อาจ๋ารย์ต้านพระครูสุเมธจวนตุ๊ลุงไปเหมือนกั๋นน่ะ จวนตุ๊ลุงไปเหมือนกั๋น พระครูสุเมธเขาก็จะไป แต่ว่าพระครูอภิวัฒนวิกรม ตุ๊ลุงจะได้เฝ้าเสาเน่อวันนั้นนะ บ่ได้ไปตวยแหละ ตุ๊ลุงก็เลยเฝ้า ก็เลยอยู่เฝ้าเสา เฝ้าวิทยุนะ อาจ๋ารย์พระครูเปิ้นจะไปแสดงธรรมตี้ท่าวังพร้าว วันตี้ 12 เดี๋ยวก่อนนะ เดี๋ยว 12 สุดท้าย อัน ละวัดกับตอง เหล่ายาวใต้ เออ เหล่ายาวเหนือนี่เปิ้นก็สร้างวิหารเน่อ ใผจะไปจ้วยกั๋นสร้าง เป๋นดินกระเบื้องมุงหลังคา ติดต่อได้ตี้ตุ๊ปี้แดงเน่อ ตลอดเวลา วัดกับตอง เหล่ายาวเหนือนะ เหล่ายาวเหนือ แล้วก็วัดพระธาตุดอยหล่อเน่อ พระธาตุดอยหล่อเปิ้นก็สร้างศาลาหอฉัน ดูเหมือนว่าวันตี้ 23 นะ 23 สิงหาเนี่ย เปิ้นจะมีงานตานสังแล้วเน่อ ตุ๊ปี้แอเขาเปิ้นจะเอาก่อนละ วันติดพอดี 23 สิงหาเนี่ย เปิ้นจะตานสังละประจ๋ำปี๋ เปิ้นนิมนต์ตุ๊ลุงไป ไปจ้วยงานตวยเนาะ แล้วตี้วัดพระธาตุดอยน้อยนี่จะจัดวันตี้ 26 วันเดือน 12 ขึ้น 8 ค่ำ 26 สิงหาเนี่ยนะ เดือนเนี่ยกะ 26 สิงหานะ ตี้วัดพระธาตุดอยน้อย 26 และหมู่นั้นก็กอยต๋ามมานะ ใผตี้จะหื้อตุ๊ลุงประกาศก็ส่งเฟซส่งไลน์มาได้ วัดต้าจ๊างหนองล่องเน่อ ต้าจ๊างหนองล่องนี่เปิ้นก็มีก๋านสร้างหอบูรพาจารย์นะ โดยมีท่านอาจ๋ารย์เมตตาบารมีธรรม พระครูบดิกากรวุฒิ ธรรมทัศสี ตุ๊ปี้เอ็ม ตุ๊ปี้เต่งเขาเนาะ ป้อหลวงผาน ชัยกวิน ก็ใผจะไปฮับเป๋นเจ้าภาพสร้างตวยกั๋นก็เจิญเน่อ เปิ้นแป๋งเป๋นวิหาร โอ้ ไม้สักทองอย่างดี เป๋นหยังต่างๆ วัสดุอุปกรณ์ก็ไปได้ แล้วก็แถมงานนึ่ง อันนี้ก็ 12 สิงหา เจิญรวมพิธีบรรจุพระบรมสารีริกธาตุและวัตถุมงคลต่างๆ ตี้วัดดอนจั่นเน่อ นี่คณะศิษย์ของหลวงปู่ทองนะ เปิ้นก็ไปสร้าง โดยมีแม่จันทร์ฟอง กิ่วแก้ว คุณเชิดพงษ์ คุณนกลักษณ์ กิ่วแก้ว แล้วก็บริษัท แล้วก็พร้อมกับศรัทธาสาธุชนตังหลายตวย ไปรวมกั๋นเน่อ ใผมีวัตถุมงคลต่างๆ บ่ว่าจะเป๋นพระประจ๋ำปี๋เกิด ประจ๋ำวันเกิดเฮาก็ดี ปานำไป เอาไปอันบรรจุกั๋นเน่อ วันตี้ 12 สิงหานะ เพราะว่าวันนั้นก็จะมีศรัทธาสาธุชนไปกั๋นหลวงกั๋นหลาย ปี้น้องตางเมืองฝางก็ดี เปิ้นก็จะไปกั๋น ดอยสะเก็ด ตางเนี่ยนะ เปิ้นจะไปกั๋น 12 สิงหาปะกั๋นเน่อ ตี้วัดดอนจั่น ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า ตุ๊ปี้ปลัดนะ ต้านพระครูปลัดณัฐวุฒิเนาะ นะ ตุ๊ลุงครูบาเดชเขา ตุ๊ลุงทอนเขานะ นะ ปะกั๋นเน่อ ตี้วัดดอนจั่นนะ มีอยู่กะ ถ้าว่ามันขาดตกบกพร่องใดก็สุมาอภัยตวยเน่อ นี่ก็ เอา อันนี้ประกาศเปิ้นนำหน่อยเนาะ 31 สิงหาเน่อ งานวันเกิดของท่านพระมหาประสิทธิ์ ธรรมาภินันโท เจ้าอาวาสวัดจ้างก้ำนะ ประธานอบรม ประธาน อปต. โดย เปิ้นก็จะมีธรรมสัญจรนะ แล้วก็ช่วงเจ๊าก็เปิ้นจะมีสืบชะตาอาจ๋ารย์พระมหาประสิทธิ์โดย แล้วก็ต๋อนบ่ายเปิ้นจะทำบุญทักษิณาโดย แล้วก็เมื่อคืนเปิ้นก็ไปฟังเตสน์กั๋น ด็อกเตอร์มหาดวงจันทร์นี่ครับ เปิ้นไปเตสน์นะ ของคณะสงฆ์ตำบลมะกอกเน่อ ใผจะไปร่วมเป๋นเจ้าภาพน้ำก้า ข้าวป๋าอาหารก็ติดต่อได้ตี้ท่านพระมหาประสิทธิ์ ธรรมาภินันโท เ ป๋นวันเกิด แฮปปี้เบิร์ธเดย์เปิ้นตวย แล้วธรรมสัญจรตวยนะ ตี้วัดจ้างก้ำ เอาละ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงจะเปิดสายแล้วเน่อ จะเปิดสายแล้ว วันนี้มีสาระอันใดได้ บ่ได้เตสน์น้ำเตสน์ธรรมสักกำ แลงไปก่อนเน่อ แลงไปก่อน แลงไปก่อน ตุ๊ลุงก็จะมาเข้า โอ้ อันนี้บ่ได้ว่าสักกำเนี่ย ของแม่ ของแม่เดือนเพ็ญน่ะ เปิ้นส่งไลน์มา บ่หยัง แลงไปก่อนเนาะ สายแรก 366 เจริญปอน เจ้า กราบไหว้สาเจ้า ด้านพระครู แม่ปราณีเนาะ เออ ตุ๊ลุง แม่ปราณี เจ้า มณีจร งานบุญนักแต๊ เออ นะ ยังหน่อยไปอีกอะ สลากยังมาเต๊อะนะ เจ้า มณีจร มม วันตี้ 12 นี่ อันเจ้าของก็บ่ได้ไปเต๊อะเน่อ เออ เยียะอั้นเหรอ เพราะว่า ไปเอามือกะ เออ อัน แม่จงดีเขาไป แล้วก็อันบ้านเจ้าของนี่มันมีธรรมะ โอ้ เจ้า กันแม่จงดีไปก็เหมือนกับปี้น้องฝางไปตึงหมู่เน่อ ไปตึงหมดอะ เจ้า แม่จงดีไปลืมเน่อ ซาลาเปานายดำนะ ทีแรกอู้กั๋นไว้ เออ ไปอันสักสองสามตู้เองอะ เป๋นหยัง เป๋นหยัง ไปได้ตะฮือก่อน เจ้า เป๋นหยังเนาะ กันแม่จงดีไปนี่เปิ้นก็ตึงปอดี อนุโมทนาสาธุด้วยนะเจ้า ขอบคุณ ขอบคุณ ตับปะลึ เจ้า ตับปะลึ เจ้า สาธุ 61 61 ภาษาวอ 61 เนาะ ขอบคุณนะ เจริญปอน ไหว้สาครับผม น้องเบี้ยวมาแล้ว นักร้อง ครับ วันนี้ฟังคลื่น ฮะ ฟังคลื่นของ แหม จ๋ำนี่ น่านฟ้า น่านฟ้าเรดิโอ เออ 101 กะ จุด 275 เนาะ น่านฟ้าเรดิโอ เปิ้นเปิดตั้งแต่ตี 4 เนาะ ฟังตี 4 ถึง 7 โมงนะครับ เออ เสียดายตี 3 มันมีหยังไผนะกะ ฝายหินวันนี้อาจจะแล้วนะ นำต้านพระครูสมุห์ วิสุวัฒน์ แต๊ๆ มันแดดออกเอาเลย พะกะตอนเดียวเนาะ ขึ้นแล้ว 15 ตอนน่ะ หรือแหม 5 ตอนน่ะ 326 60 เมตร วันนี้ใช้ได้ฟังนะ มันได้ฟังกั๋น บ่ได้ปะกั๋นเลยเนาะ แม่นน่ะ ปุโต คนเฒ่ามันโทรมาโลๆ อะ ไอ้พลเขาดอยสะ นะ แม่ เนี่ยก็แม่ออน ไอ้พลแม่ออนเขาน่ะ โทรมานี่ คิดถึงอยู่เด้อ ขอบคุณ ขอบคุณ น้องเบล น้องเบล โอ้ เอาเข้ามาใหม่เน่อ เข้ามาใหม่เน่อ เข้ามาใหม่ เข้ามาใหม่ 089 955 6506 สายไก๋เข้ามาเลย ส่งก๋ำลังใจ๋ไปตี้แม่ปราณีสุทธิน่านตุ่นผึ่งตวยเน่อ สบายดีละบ่ เจริญปอน เจ้า ไหว้สาเจ้า ยายน้อย เจ้า วันนี้อันแม่น้อยขออนุญาตอันฟังนะเจ้า 2 นาทีกึ่งนะเจ้าเนาะ อันมันจะจบนะเจ้าเนาะ มียาย มีกลอนวิญญาณ แม่รอขันข้าว เดือนที่ 2 แล้วเนาะ แต่ความจริงอันกลอนมันเป๋น ยายเด็กมันเป๋นจ้อย เป๋นจ้อย ยายจ้อยนิจางนะเจ้าเนาะ เดือน 12 แล้ว ลูกแก้วตังหลาย พ่อแม่ของนายมารอบุญเจ้า แสนเวทนา แม่มารอเฝ้า มารอโกะข้าวลูกตาน ลูกนั้นไปไหนหรือไปเหตุการณ์ ก็เลยลืมตานโกะข้าว ลูกฮู้ก็หา แม่มาแต่เจ๊ามารอโกะข้าวลูกเน่อ เหลียวซ้ายแลขวาหาก็บ่เจอ หัวอกแม่เน่อก็จักแตกต่าง ลูกแม่ไปไหนยังมาละขวาง อกแม่แตกม้างแล้วเน่อ ล้นขึ้นล้นล่องตกใต้ออกเหนือ หาตึงบ่เจอโกะข้าว ญาติมิตรตังหลาย ลูกหลานสันเต้า ตานโกะข้าวเน่อนาย แม่รออยู่เน่อ ลูกหลานตังหลาย ถ้าหากลืมไปวันหน้าก็ได้ จักอยู่สวรรค์นรกต่ำใต้ ขอลูกจึงได้ทำทาน เป๋นประเพณีมีมาเมินนาน 12 มาตัน ตานโกะข้าว ไป เออ เดี๋ยวเน่อ ยายน้อยเน่อ โทรศัพท์ตุ๊ลุงมันเด้งอยู่ได้พุ้นนะ เดี๋ยวก่อนเน่อ ยายน้อย เดี๋ยว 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 โอ้ เนี่ย มันปิดคนเดียวมันนะเนี่ย เดี๋ยวก่อนเน่อ ยายน้อยเน่อ เออ ก็ว่ามันยึดดักไปวะ นึกว่ายายน้อย หังยายน้อย เดี๋ยวหังตุ๊ลุงมันเนี่ย ปัญหามันมี กูเตอก็มันเป๋นอย่างอี้เนี่ย เดี๋ยวก่อนเน่อ ดูกว่ามันจะดังแฮะไว้นะ นั่นน่ะ วีโก้อีกนะ วีโว่อะ นั่นน่ะ เดี๋ยว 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 มาละ มาละ เดี๋ยวก่อนเน่อ ยายน้อยเน่อ เปิ้นว่าบ่ตันจบสักกำเนี่ย เข้ามาใหม่เน่อ ยายน้อยเน่อ เดี๋ยวๆ อ้าว มาแล้ว มาแล้ว 089-955-6506 นะ ยังบ่จบสักกำนะ ยายน้อย เดี๋ยวต่อเน่อ เจริญปอน กราบไหว้สาตุ๊ลุง อ๋อ ป้อน้อยบุญปั๋น ครับผม เฒ่าหินเมืองฝางครับผม ฟังตุ๊ลุงอยู่เน่อ โอ้ ดีกะ ครับผม ครับผม เป๋นก๋ำลังใจ๋ตุ๊ลุงตลอด วันตี้ 12 กันยาปะกั๋นแน่นอน โอ้ แต๊กะ แต๊กะ แน่นอนกะ ครับผม แต่นอกจากนี้แม่บ้านเขาจะไป โอ้ ดีกะ ดีกะ มันรับผิดชอบชีวิตหลายชีวิต ร้อยกว่าชีวิตจะละ เออ แม่นน่ะ แม่นน่ะ ครับผม เป๋นหยัง ครับ ไหว้สา ธุ ขอบคุณเน่อ สาธุ สาธุ ครับผม ครับผม ป้อน้อยบุญปั๋น ฝางเน่อ เสาหิน เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้ก็แม่จันเรือนใส ฟังอยู่ เออ ฟังอยู่เนาะ เจ้า แลงปื๊ดแถม แลงปื๊ดแถม ชัดเจนดี เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงเน่อ โอ้ ขอบคุณแม่จันนักๆ เน่อ เวียงตาก๋าน เจ้า สาธุ อันนี้แม่พญาเนาะ ยายน้อยเข้ามาใหม่เน่อ ยายน้อยเน่อ เจริญปอน ไหว้สาตุ๊ลุง เออ อันนี้แม่พิมพ์มา เจ้า แม่พิมพ์เจ้า เออ แม่พิมพ์เนาะ ป่าแดด เจ้า แม่ ฟังอยู่นะเจ้า เออ ดีครับ แม่พิมพ์ฟังคืนไหนน่ะ ต๋อนเจ๊าฟังดินแดนก่อน อ๋อ เออ เออ แม่นน่ะ แม่นไหลมาหาป้าดม เดี๋ยวนี้เลื่อนมาน่านฟ้าแล้วเจ้า อ๋อ น่านฟ้าชัดเจนนี่เนาะ เจ้า ชัดเจนดี เออ เอกอะ น่านฟ้าตี้น้องเบลว่านะกะ เจ้า แลงบึดก็ฟังแถมเน่อ บ่าย เออ แลงบึด 3 โมงอะ ขอบคุณแม่พิมพ์นักๆ เน่อ ป่าแดดในเมือง สาธุ สาธุ เจริญปอน เจ้า ปี้บัวคำ อันนี้เปิ้นอยู่นี่นะ ดอยหล่อนะ บัวคำ เจ้า ฟังอยู่เน่อ บัวคำนี่นั่นอินตยศเนาะ เจ้า อินตยศ เออ ดอยหล่อ ฟังอยู่ เป๋นก๋ำลังใจ๋เน่อ โอ้ ขอบคุณหลายๆ เน่อ เจ้า อันนี้ช่างหยิบจักร สาธุ สาธุ ไปว่าอันกะตุ๊ลุงหยิบผ้า ไอ้กะหยิบจักรอันโบราณนี่ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ อันนี้ อัน นะ แม่ศรีพันธ์นะ จ๋ำบ่ได้แล้วนะเจ้าเนาะ แม่ศรีทอน จ๋ำบ่ได้แล้วเนาะ เออ แม่ศรีทอนนะ เจ้าแล้วเจ้า แม่ศรีก็เซิ่งสารภีอะ โอ้ เจ้า แม่ศรี แม่ศรี แต่แม่ศรีตุ่นผึ้ง เมินเนาะแล้วปะ เมินเนาะแล้วโทรหากั๋นแล้วเจ้าเนาะ แม่น่ะ แม่ศรีตุ่นผึ้ง สารภี เจ้า ฟังตลอดนะเนาะ แล้วก็โทรไปตัดเปิ้นนะเจ้าเนาะ เป๋นหยัง เป๋นหยัง ขอบคุณหลายๆ ตี้โทรมานะ เจ้า ก๋ำลังใจ๋นะตุ๊ลุงเนาะ สาธุ สาธุ ตุ๊ลุงนี่จะได้เอาโทรศัพท์ตุ๊ลุงไปแก้ไขเน่อ มันปิดคนเดียวหลายเตื้อแล้วนั่นน่ะ เจ้าก็ว่าแม่น้อยเปิ้นก่ำลังอ่านก่อนน่ะ เจริญปอน นมัสการค่ะ จากดอยน้อยพัฒนา หนองหานสันทรายค่ะ อ๋อ ดอยน้อยพัฒนา ฟังวิทยุไม่ได้ยินเลย ฟังในโทรศัพท์ละจ้ะ โอ้ นะกะ อันรอวันนี้ถ้าจะแล้วเนาะจ๊ะฮะ วันนี้นะ จ้า จะคอยฟังอยู่เนาะ หนองหานสันทรายเนาะ จ้า เป็นกำลังใจให้เนอะ ก็ขอบคุณหลายๆ เนอะ วันนี้ก็ม่วนดี เป็นกำลังใจให้ค่ะ นมัสการค่ะ โยมก็อยู่ไก๋อันบ้านตำบลเมืองเลน วัดเมืองเลนอยู่กะ ไก๋สันทรายเหมือนกั๋นนะ อันนี้สันทรายหนองหาน อ๋อ อันไปทางเชียงใหม่พร้าว หลวง อ๋อ เป๋นหยัง ไปทางหลวงปู่แหวนเนี่ยจ้ะ อ๋อ ขอบคุณโยมเนอะ จ้า นมัสการจ้า วันนั้นนี่ก็วัดเมืองเลน ตำบลเมืองเลน อำเภอสันทราย แม่อุ๊ยมูล คำมูล อายุ 98 ปี๋อะดู ซึ่งเป๋นโยมมารดาของในพระเดชพระคุณพระศรีศิลปาจารย์เนาะ ขอครูบาอาจารย์ไปกั๋นหลาย ตุ๊ลุงบ่ได้ไปสักกำ เฝ้าวัด เจริญปอน ครับผม กราบไหว้สาครับ โอ้ สายบุญออกมาแล้ว สันเหมิง สันเหมิง ท่านพระอาจารย์เอาหลัก ครับผม ปัญโญนันท์ ครับผม เป๋นก๋ำลังใจ๋หื้อเสมอเนอะ โอ้ ฟังอยู่ ขอบคุณหลายๆ เนอะ อันนี้ ครับผม นักปราชญ์โทรมาหื้อตุ๊ลุงก็ฮ้อนๆ หนาวๆ เหมือนกั๋นเน่อ วัดสันเหมิงเนาะ เออ อันวันนั้นได้ไปตวยกั๋น เออ อัน 12 อ่ะ เออ ขึ้นมีงานนะ มันจับวันศีลตวยได้ ครับ มันจับวันศีลเนี่ยครับ นั่นเนาะ เสียดายเหมือนกั๋น เป๋นหยัง โอกาสหน้านี้มีอยู่ปู๊น ยกฉัตรปู๊นเนาะ พฤศจิกาปู๊น ครับ ครับผม ไปปะกั๋นดีๆ ครับ ต๋อนตุ๊ลุงไปไหนเปิ้นถามหา ป้าเอามาก่อนะ เปิ้นถามหาลูก แต่วันนั้นนี่ดูต่างได้ วันนั้นนี่ฝายหินดูต่างได้กะ พิธีคอยอะได้ เออ หน้าฝายหิน หน้าฝายหินม่วน กะ หลายได้กะ เออ โต้ เออ ครับผม ขอบคุณพระอาจารย์เอาหลักหนักๆ เน่อ ครับผม โอ้ กราบไหว้สาครับ อันนี้นักปราชญ์เน่อ นี่นะ วัดสันเหมิง อ่ะ แม่น้อยเข้ามาใหม่เน่อ แม่น้อยเน่อ แม่น้อยกาดนัด เจ้านี่มัน โทรศัพท์ตุ๊ลุงนี่มันแต๊ดไปเลยอะ มันดับไปเลยนะ ดับวูบไปเลยอะ ก็แปลกเหมือนกั๋น บ่ฮู้เป๋นจะใด สองเตื้อสามเตื้อ เจริญปอน ภาษาครับ ฮะ ภาษาครับ ตังใดจ๊ะเนี่ย ปอนั้น โอ้ อัน 103 นะครับ เออ เป๋นปอน้อยซานเนาะ ปอน้อยซาน 103 ฮะ 103 103 ดินแดง ฮะ อันปออยู่ไหน อยู่บ้านไหน 103 นะครับ เออ แม่สานกะ 103 โฮงโง่เลยครับ เออ ครับ อยู่บ้านไหน 103 นะครับ 103 บ้านโฮงโง่ หมู่ 1 นะครับ อ๋อ ฟังชัดเจนดีเนาะ โอ้ ตุ๊ลุงบ่ฮู้เรื่องสักอย่างลมเลยเนี่ย มันเกยโทรมากะ เออ มันโทรมาแล้วมัน เออ สะบัดต้านเขา ตุ๊ลุงอายุเท่าไหร่ 56 ก่อ ฮะ อายุ 56 แล้วจ๊ะ โอ้ ก็สัก 30 ป๋ายเนี่ยกะ อายุตุ๊ลุงนะ เออ เออ เนี่ยมันบอก อันดินแดนมันบอกว่า โอ้ ก็อันสอนรามมาเถอะเนาะ เขาว่า นั่นกะ นั่นกะ เดี๋ยวเขาถามกั๋นว่าอยู่ตี้ไหนได้ก่อ ปอหยังอะ จื้อ หมู่ 1 โฮงโง่ครับ อ๋อ โฮงโง่เหมือนกั๋นเนาะ โฮงโง่ โฮงโง่อันครูบาอุ่นนะ ครับ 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 อ๋อ โฮงโง่ครูบาอุ่นดู ก็อันสันป่าตองกั๋นเนาะ ครับ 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 ตุ๊ลุงเกยไปไหว้ไปสาเปิ้น ไปปู๋จาเยียนเด้อ เด้อเปิ้นน่ะ อ๋อ ครูบาอุ่น อัน ครับ ปอนั้นเนี่ยก่อนเนี่ย ฟังตลอด ฟังตลอดเนาะ ครับ ตลอดครับ โอ้ ขอบคุณหลายๆ เนอะ อี้กา โอ้ ครับ อายุ 50 ป๋ายแต่อี้ ครับ 56 โอ้ หนุ่มอยู่กา โธ่ ยังบ่ได้กิ๋นเงินเดือนต๋อนนี้ ลุงไหมาแล้วปี๋แล้วเนี่ย 57 ครับ 57 อะ ครับ ครับ โอ้ บ่าแฮงแข็งกล้าอยู่กา ครับ โอ้ ขอบคุณปี้หนานเนอะ ครับผม ขอบคุณ ครับ ผู้โทรมาแถม ผู้โทรมาแถมเนาะ ครับ สาธุ สาธุ อันนี้เปิ้นหนุ่มกำลังใหม่อยู่ ตุ๊ลุงก็ 30 ป๋ายอะ เจริญปอน เจ้า ไหว้สาเจ้า ตังใดจ๊ะแม่ จากห้วยป่าตอง ตำบลแม่โป่งเจ้า เออ แม่หยังก่อ แม่ฟองคำ ทิพย์แก้วเจ้า แม่ฟองคำ เจ้า พระครูสมเพชรเจ้า เออ แต่กั๋นเนาะ ทิพย์แก้ว เจ้า เออ แล้วแม่ฟังตี้ไหนเนี่ย ฟังอยู่อันบ้านห้วยป่าตอง ตำบลแม่โป่งเจ้า แต่อันแม่ฟังอันวิทยุก็ฟังหยัง ขึ้น เอ้า เนี่ย 104 เจ้า เออ มันใจ้แหละ 104 เปิ้นเป๋งแล้วต๋อนน่ะ เออ เนี่ยมันก็ยัง น่านฟ้าก้า น่านฟ้าก้าเนาะ เออ เออ เจ้า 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 นั่นน่ะเจ้า ห้วยป่าตองเนาะแม่เนาะ เจ้า ตำบลแม่โป่งเจ้า พระครูสมเพชรเจ้า เออ พระครูสมเพชรเนี่ย เออ เปิ้น เจ้า เจ้า ฟังอยู่เจ้า ตลอดเจ้า โอ้ กดบ่ใค่ตันเจ้า โอ้ เปิ้นแตนกู้รอบเหรอแม่ เจ้า แม่เปิ้นแตนกู้รอบ ตะกี้ดับไปกำเจ้า ตะกี้ดับไปกำเนาะ เออ ดับไปกำก็โทรศัพท์ตุ๊ลุงนี่ก็ได้ไปแลกไขเด้อ เจ้า มันดับไป เจ้า กราบไหว้สา ขอบคุณเด้อ เจ้า สาธุ เจ้า ก๋ำลังใจ๋เจ้า โอ้ ขอบคุณ ขอบคุณ เจ้า ฝากไหว้สาต้านตุ๊ปี้สมเพชรตวยเน้อ เปิ้นถามได้ยิน เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ อันนี้แม่ไพอะ เจ้า แม่ไพ แม่ไพ วันนี้ 12 มาตวยแม่น้อย วันนี้ 12 มาตวยแม่น้อย เออ มาเน้อ มาเน้อ ไปแสดงตั๋วตวยก่ะ นั่นน่ะ เอาเม่งมาตวย แต่แล้ววัน เออ พาด แม่ แล้วดีวันเสาร์หินพาด จะมีมื้อแน่ ก่อน เดี๋ยวก็ตุ๊ลุง ฮะ ฮะ ไปว่าหมั่นหัวแม่มือแดงอะ เอาแกงผักปังยังบ่นา จะเอาผักปัง เอาแกงผัก ได้นะ เอาผักโงดไปเถอะนะ ลุง เออ เอาผักโงดไปเถอะเนาะ มันผักปัง ผักโงด ผักหยังเนี่ย มันเป๋นประจ๋ำอยู่แล้วนะ เจ จีนเนี่ย มันได้ขึ้นดอยมันแปง น้ำใจ๋ บ้านแม่สอยมีข้าวนะ นั่นน่ะ นะ เออ ทางโน้นเนาะ เออ เนาะ ไปขึ้นรถมาดอนปุ้น เออ เออ ไป บอก ขึ้นรถเจอแม่น้อยปุ้น เออ น่ะ แม่น้อยก็ไปกั๋นเนาะ เออ แม่น้อย ไปขึ้นรถปุ้นนี่ ขี่รถไปปึ๊ดนั่นน่ะเนาะ เออ นั่นกะ แต่อันว่าจ้างข้าวพร้อมไปแล้ว วันนั้นน้องเจ้ามา คุณนมคุณนายเปิ้นหลายซองเอามาแล้วเนอะ โอ้ ดีแล้วกะ ดีแล้วกะ เออ น้องเจ้าเปิ้นอยู่เจียงใหม่ กรุงเทพฯ ปุ้นวันนั้นน่ะ เออ เออ เอา เดี๋ยวก่อน เออ เอาผักโม่นดีกว่า ผักโม่นกับผักลาว ตุ๊ปีเนาะ ผักโม่น ผักโม่น จ้ะ สาธุ สาธุ สา ธุ โอ้ย ดีใจ๋ วันนี้เปิ้นฮ้องเป๋นตุ๊ปีว่ะ เออ อายุ อันกี้เขาลำมันจะนัก อายุ 30 ปลาย ปี๋นั้น จากอันบุญโฮงโง อ้าว แม่น้อยเข้ามาเลย เจริญปอน ฮัลโหล เฮ้อ โอ้ เข้ามาใหม่เนอะ เออ ได้ยินอยู่กะ ฮัลโหล นมัสการ อ๋อ แม่ครูกั๋นเนี่ย แม่ครู แม่ครูลาวัลย์ ลุงก็นึกว่าแม่น้อยอีก เออ บ่ใจ้ บ่ใจ้ เจ้าสายเปิ้นเข้ามาเนี่ย แล้วก็เปิ้นอันแตนเตอ เป๋นหยัง แม่ครูลาวัลย์ เมืองจีหลง เมืองจีหลง ใผไปตวยเถาะ มาลอ มาลอ เอาป้อครูไปตวยกะ วันตี้ 12 กะเจ้า เมื่อวันแม่พอดีอะแม่ เออ แต่ว่านักเรียนผู้สูงอายุเปิ้นโจนไปว่ะ อ๋อ เฮาไปกั๋นเนาะเนี่ย ดีกะ เออ ถ้ามีรถเฮาไปเนาะเนี่ยเนาะ เออ อันนี้ ตางเมืองจีน ตางป่าตองหลวง เปิ้นฟังกั๋นจังหลายเจ้า นั่นน่ะ เปิ้นฟังกั๋นน่ะ เปิ้นฟัง เออ เนาะ แล้วแม่ครูฟังคืนไหนเนี่ย 103.50 เนี่ย อ๋อ แดนดินถิ่นล้านนากั๋นน่ะ เจ้า ชัดเจนดีเนาะ ชัดเจนดี เสียงตุ๊ลุงก็ชัดเจน อ๋อ ก้องอยู่ในใจ๋ ฟังยองก็ปอจะฮู้เรื่องอยู่กะ เฮ้ย ก็ยองเหมือนกั๋นเนาะ โอ้ อยู่ยอง 40 ปี๋แล้ว เออ แต่ก่อนนี่เปิ้น โอ้ เปิ้นอยู่ปี้นี่เปิ้นอู้ลาวเนาะ โอ้ อู้ลาวบ้านกองโสภา เออ เออ แม่นน่ะ ไปบ้านเหนือกิ๋นเกลือบ้านใต้น่ะกะ เออ แต๊ อย่างนั้นได้เปิ้นอู้กั๋นน่ะแต๊ ลาวหลงอย่า ลาวหลง ลาวหลง แต่กะฟังนั้นหมดเขาอะ เออ ฟัง เจ้า ตุ๊ปีพล เออ ลุงนันพลเนาะ ตะกี้ไผน่ะ เปิ้นอยู่อันโฮงโงอะ อันนั้นปี้หนานน่ะ อยู่โฮงโงน่ะ เปิ้นบอกจื้อสักกำน่ะ สันป่าตองโฮงโงของครูบาอุ่นน่ะ เปิ้นโทรมาเป๋นครั้งแรกอะ แม่ครูสอนโฮงเฮียนหน้าวัดนั่นเนาะ อ๋อ เกยไปสอนหั้นนะ เจ้า ครูบาอุ่น โอ้โห ไปอกว้าว เออ อกว้าว เออ แต่กะ โธ่ แต่กะ ปากร้ายแต่ใจดีเนี่ย อันตุ๊ลุงก็ อันไปไหว้เปิ้นเป๋นเตอ แต่ก็เปิ้นมานั่งหนัก แล้วเปิ้นมาเป๋นพระอธิษฐานจิตอะเนาะ เปิ้นก็จำเตอเปิ้นปลุกเสก เจ้า เปิ้นน่าจะ 90 ปลายแล้วเนาะ ปุ้นน่ะกะ 90 ปลายแล้วกะ คุณเปิ้นห่างน้อยโดดเตียวคลองมออยู่ เจ้า เตียวมออยู่ เออ ขอบคุณแม่ครูหลายๆ อ่ะเนอะ เจ้า ตี้โทรมานะ ติดตามตลอดเวลาเลยเนอะ โอ้ แรงเบิดแถมเนาะ สาธุ ฟังอยู่ เออ พวกเจ้าก็ฟังแถมเนาะ เจ้า พวกเจ้าก็โทรมาแถม ขอบคุณแม่ครูหลายๆ เนอะ สาธุ เจ้า สาธุ สาธุ ตุ๊ลุงก็เป๋นครูเหมือนกั๋นนะ ครู โห ห้องเฮียนตุ๊ลุงกว้างขนาดนั้น ทุ่งนาเป๋นห้องเฮียนหมดนะ ตื้อไม้แสนนี่ฟาดอะ ฟาดควายนะ ตั๋วใดลึกก็ฟาด เป๋นครูใหญ่เนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่แดงอะ เจ้า แม่รัตนา ดอกตะล่อม โอ้ เจ้า โทรตั้งแต่เจ๊าอะ เออ นั่นกะ เจ้า อัน ปาก เออ ป่าคอยใต้ เจ้า ผู้ก็ถ้าได้ยินตางวิทยุอะ เพราะว่าวันนี้อาจ๋ารย์เปิ้นจะรีบทำ เอาเสาขึ้นมันแล้ว มันฝนมาคุยเปิ้นน่ะ มันเลยมันแล้วอะ อ๋อ วันนี้กันมันแดดก็ประกาศตอนเดียวนั่นน่ะ น้ำ 5 ตอนได้หรอ ขึ้นไปแล้ว 15 มัน 20 ตอนน่ะ สอง สาม หก 60 เมตร 60 เมตร วันนี้ได้ฟังแล้วเนาะ อันนั้นเนาะ ก็นี่ในมอเตอร์ไซค์ปิ๊งปิ๊งอ่ะเนอะ ขอได้หล่อได้ยินเด้อ ก็มันได้ยินแต่ปั๊บไปนั้นข้ามูลน่ะ เจ้า ขอบคุณแม่แดงนักๆ เด้อ แม่แดงรัตนา ไหว้สาเจ้า ป่าคอยใต้ ป่าคอยใต้ เจ้า เจริญปอน เออ เดี๋ยวเข้ามาใหม่ เข้ามาใหม่ เจริญปอน น อยสาเจ้า โอ้ ดังกอยไปเน่อ อันนี้ตังใด แม่ย้อยอะ สบเตี๊ยะเจ้า โอ้ อันนี้แม่บุญปัน สบเตี๊ยะเนาะ เจ้า เออ มึนไปนาแกก่ะ เจ้า เมินแล้ว มันบ่ตันเจ้า เออ วันนั้นก็ได้ยินแม่ใจ๋โทรมา นำขึ้นแล้วนะแก แม่ใจ๋ น้ำลัดอะ ป้อกำนันสี่หมื่น ก็ส่งใจ๋ไปตะปู้นเน่อ ป้อกำนันเน่อ สี่หมื่น เออ แม่บุญปันฟังเจ้าแล้วก็ชัดเจนดีเหรอ เจ้า ชัดเจนดี เจ้าก็จะไปนะ โอ้ เมินเน่อ เมินเน่อ ปะกั๋นเน่อ เออ โอ้ งานบุญไหนเนี่ย หมดตั๋วกั๋น แม่บุญปันตึงไปกู้ตี้ เอ๊ะ มันม่วนดีนะ ป้อเล้งลงเขา บ่ตะเมินแล้ว ป้อเล้งนะลงเขานะ ตางเมืองฝาง แม่อาย แม่บัวผันเขา แม่บัวมันเขาก็จะไป ป้อหลวงสีมาเขาก็ลำไปก้า ไปเน่อ ป้อหลวงสีมาเน่อ ตางตุ่นมือ ปี้จ๋าน้อยก็เมินแล้ว ตุ๊ปี้จ๋าน้อย ขอบคุณแม่บุญปันหลายๆ เน่อ ฟังกั๋นไป พูกก็โทรมาแถมเนาะ สาธุ สาธุ ปี้น้องเมืองฝางก็จะไปกั๋นหลาย ตึงญิงตึงจาย ตึงเฒ่าตึงแก่ ไปตึงป้อ ไปตึงแม่ เจริญปอน สาธุเจ้าตุ๊ลุง อันนี้ตังใด บ้านเปา โอ้ แม่อาเลีย เจ้า เออ ดีก่ะ ก็ไปตุ๊กคนบ่ได้หา โอ้ ก็ได้นะก่ะ ไปปิ้นหยัง รวมตั๋วกั๋นก่ะ เออ สันต้นเปา สันก๋ำแปง บ้านอันวัดก็มีงาน บ่ได้ไปสักกำ เออ มันตรงกั๋นนะ นะก่ะ โอ้ น่าจะ 12 สิงหากั๋น เอา 13 มาเนี่ย ปุถุคุณนี่รุ่นวัดเน่อ เดี๋ยวนี้เปิ้นติดเนี่ย ครูบาอาจ๋ารย์ก็ติดกั๋นจะหลายน่ะ แต่ขึ้นมาเจาะจงเอาวันนี้ล่ะ เป๋นวันศีลตวยนะ ก็แล้วว่า เออ ไปวันตี้ 13 เน่อ อี้นะ นั่นไหนก็เดือนสิงหา เป๋นเดือนแม่ 13 14 ก็ได้นะ เปิ้นขึ้นว่าวัน 12 ก็เป๋นวันดีหั้นเนาะ เป๋นวันดี วันเม็งก็สดใส วันต๋ายก็หมดปอด เจาะจงเอาวันนั้นเนาะ นะ เจ้า ตุ๊ลุงนี่มันไปได้หมดอะ มันจะเป๋นเจ้าอาวาส มันจะเป๋นหยัง มีต๋ำแหน่งหน้าตี้หยังสักอย่าง มันจะเป๋นพระครู ไปได้หมดอะ ไปเนาะ แล้วก็ใจ๊งานเนี่ย เปิ้นจูงไปไหนไปหมดอะ กั๋นว่างนะ กั๋นได้เฝ้าวัดนะ เออ สักวันจะจวนมาแอ่ววัดสันป่าแดงเน่อ สันป่าแดงเนี่ย วัดแม่อาลีอยู่สันป่าแดงกะ เจ้า ตุ๊ลุงเกยไปปงป่าเอื้องปู้นอะ วัดปินันชานอะ อ๋อ อันนั้นเลยไปอยู่ อ๋อ เลยไปอยู่เจ้า ก่อนนะ ก็มีเวลาโอกาสก็ไปแอ่วตวยกั๋นก่ะเนาะ ไปผ่อกั๋น เจ้า ขอบคุณแม่อาลีนักๆ เน่อ เจ้า สาธุเจ้า สาธุ เออ แม่น้อย หายไป เอ๊ะ แม่น้อย เต้าแตนจ๋า แม่น้อย ป้อบุญตันเข้ามา ไหว้สาตุ๊ลุง มาแล้ว ป้อเลี้ยงบุญตัน ป่าไร่ ฟังเจ้าแล้วนะ เออ ดี ฟังเจ้าแล้ว เจดีย์สามยอด ยายได้ไปเนี่ย ตุ๊ลุง เออ ยายไปอะ เออ ยายไป ฝากมีอย่างมือเด้อ โอ้โห ขอบคุณหลายๆ เน่อ สลีหม่อมจืนนะ ฝากมีอย่างมือตุ๊ลุงเน่อ ยายได้ไป เอาได้ไปแล้วเนาะ เปิ้นไปกำ เออ อากาศหื้อเปิ้นไปกำ เปิดหูเปิดต๋า โมนเฮาไปอั้นน่ะ เออ ผ่อบ้านผ่อเมืองเปิ้น ครับ กลับไป โอ้ ขอบคุณป้อเน่อ โอ้ ป้อบุญตัน นักฟังอาวุโส เปิ้นฟังตลอด รุ่นบุกเบิกนั่นนี่นะ เป๋นผู้หลักผู้ใหญ่ตี้ตุ๊ลุงเคารพนับถือแถมท่านนึ่ง เจริญปอน เอาให้สาธุลุง ป้อบุญมีบ่ ครับ เออ ป้อบุญมีมาแล้ว เมืองกลาง เดินได้แล้วเดี๋ยวนี้ ฮะ เดินได้แล้ว โอ้ เดียกะ เดียกะ มันไปเยียะก๋านนักเน่อ ครับ ไปเยียะก๋านบกก๋านหามหยังเต๋อ ตามไปกวาดดูนั่งสำบาย โอ้ ห้าวอกเหมือนกั๋นเน่อ ไปกวาดหื้อ ป่อยลูกป่อยหลานเขากะ ครับ บกขุมมันกะ เออ มันไปเยียะหยังสักอย่างเอ็มเลย นั่งเท้าลำไยพ่อได้ เออ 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 เป๋นหยังนะ นั่งก็จะไปนั่งมื่นหื้อ ลุกปิ้นเต๋อ ครับ อันนี้ เป๋นก๋ำลังใจ๋ เออ เป๋นก๋ำลัง เออ เป๋นก๋ำลังใจ๋หื้อป้อบุญมีตวย ขอบคุณป้อบุญมีนักๆ เน่อ เมืองกลาง เมืองกลาง ปาย 800 นั่นละ ใผจ๋า เจริญปอน 007 มาเดี๋ยวฮะ แม่น้อย กาดนัด ฮะ ฮัลโหล เจ้า ไหว้สาเจ้า เออ อันนี้ตังใด แม่ใจ๋อะ แม่ใจ๋เจ้า เออ ก่ำลังโต้งหาเนี่ย แม่ใจ๋ เจ้า น้ำลัด เจ้า ว่าจะโทรเจ้า แม่บุญสอนกับ เออ แม่บุญมีมาก่อนแต่ ไปก่อวันนั้นน่ะ ไปก่อแม่ใจ๋อะ บ่ได้ไป เออ เป๋นหยัง เป๋นหยัง โอ้ แม่ก๊านี่ขายโค ขายร้านของชำ ลำได้ เจ้า โอกาสหน้าก่อนเนาะ เอ้ย กะ เตื้อหน้าก่อน เป๋นหยัง ปอกำนันสบายดีเนาะ เจ้า สบายดี โอ้ เจ้า เดี๋ยว เจ้า กิ๋นไปตานไปใก้วัดหั้นนี่เนาะ วัดเปิ้นก็จัดเหมาะ วัดน้ำลัดอะ โธ่ กว้าง เจ้า ขอบคุณแม่ใจ๋นักๆ เด้อ เจ้า โอ้ สาธุ สาธุ แม่กำนันใจ๋น้ำลัดเน้อ น้ำลัด น้ำลัดจอมตอง ฮัลโหล ฮัลโหล โอ้ สายสุดท้ายแล้วกั๋นนี่ เจ้า สวัสดีเจ้า ตุ๊ลุง แม่สุแก้วเด้อ โอ้ อ๋อ ติดต๋ามตลอดแล้ว โทรบ่ติดแน่เจ้า แม่นอะ โอ้ สายนอกสายกืนแต๊ กราบไหว้สาเด้อ ติดต๋ามตุ๊ลุงตลอดเด้อเจ้า ผูกแถม ผูกแถมวันนึ่ง รวมเจ้า เจ้า ตอน กราบไหว้สา สาธุ เจ้า ขอบคุณแม่เน้อ เจ้า สาธุ สาธุ แม่สุแก้ว ตุ๊ลุงขออนุญาตยกหูก่อนเน้อ ศรัทธาเน้อ เพราะว่าเหลือแถม 5 นาที ตุ๊ลุงจะโทนสายแล้วเนาะ แล้วก็เผื่อเปิ้นจะได้เสริมสัญญาณแถมนี่นะ ขอบคุณแม่ปราณี มณีจร มม แม่มาว สุทิน ขี้เหล็ก เมืองฝางเน้อ ขอบคุณแม่ตวย น้องเบี้ยวสายตี้สอง ยายน้อย กาดนัด โอ้ ผูกเอาใหม่เน้อ ตั้งใจ๋ใหม่เน้อแม่น้อย เดี๋ยวจะหื้อนะ มันโทษตุ๊ปี้ โทรศัพท์มันดับไปเรื่อยๆ นะ ผมว่าก็สองเตื้ออ่ะ สายตี้สี่ แม่น้อย ป้อน้อยบุญปั๋น เสาหินฝางเน้อ ป้อน้อยก็ฟังตลอด สายตี้ห้าก็แม่จันเรือนใส เวียงตาก๋าน อันนี้เปิ้นฟังตลอดเนาะ แม่พญาเนาะ สายตี้หก แม่พิน ป่าแดดในเมืองเน้อ สายตี้เจ็ด ป้าบัวคำ อินตยศ ดอยหล่อ สายตี้แปด แม่ศรี ตุ้นผึ้ง สารภีเน้อ แม่ศรีเน้อ สายตี้เก้า ดอยน้อยพัฒนา ตำบลหนองหาน อำเภอสันทราย สายตี้ 10 พระอาจารย์เอาหลักปัญโญนันท์เน้อ วัดสันเหมิงนะ สายตี้ 11 ป้อหนาน เปิ้นอยู่โฮงโง่สันป่าตองปู้นนะ อายุเปิ้นได้ 53 50 ป๋าย แล้วก็สายตี้ 12 แม่ฟองคำ ติ๊บแก้ว มาจากห้วยป่าตอง ศรัทธาตังปี้น้องปู้น ป่าไผ่บ่อทองเนาะ เป๋นศรัทธาของตุ๊ปี้สมเพชร สายตี้ 13 ก็แม่ต้อยนะ แม่ไพ แม่ต้อยบ้านกอกเน้อ วันนั้นเปิ้นจะไปตวยแม่น้อยตวยนะ เปิ้นว่าแต่เอาผักเสียงดา ผักโง่นมาฝากตุ๊ลุงนายเนาะ เอาของ เอาอากูมาตวยเน้อ ปลาแห้ง ปลาแห้ง วันนี้ก็จะแก๋งเหมือนกั๋นนะ วันนี้จะทอดพริกนะ แต่ปิ้งพริกกำเนาะ สายตี้ 14 แม่ครูลาวัลย์ เปิ้นมาจากบ้านเมืองจีหลง ป้อครูทวี ส่งก๋ำลังใจ๋ไปเน้อ สาธุ สาธุ สายตี้ 15 แม่รัตนา แม่แดง ป่าข่อยใต้ สายตี้ 16 แม่บุญปั๋น สบเตี้ยนะ มันเป๋น แม่บุญปั๋นก็ไปตู้นึ่งเน้อ ไปลำรถตู้นึ่ง สายตี้ 17 ก็แม่อารี สันต้นเปานะ จากสันก๋ำแปง สายตี้ 18 ก็ป้อบุญตัน ป้อเลี้ยงปุณตัน ป่าไร่ เจดีย์สามยอดเน้อ อันนี้เปิ้นจะหื้อแม่บ้านไปกำ เปิดหูเปิดต๋า สายตี้ 19 ก็ป้อบุญมี เมืองก๋างนะ อันนี้ก็เริ่มทำงานเตียวได้ละนะ เปิ้นบ่ใค่สบาย เดี๋ยวนี้ก็ดีละ กิ๋นข้าวหลายๆ เน้อ มัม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  กิ๋นข้าวหลายๆ ยายพร เตียนจะกำได้ ยายพร อันปู้นน่ะ ร่องวัวแดงอะ ผูกเอาตั้งใจ๋ใหม่เน้อ ยายพร แลงบึด สายตี้ 20 แม่ใจ๋ น้ำลัดเน้อ จอมตอง สายสุดท้าย สายตี้ 21 ลูกหล้าโคหอม แม่สุแก้ว ศรีลาภรณ์ ตั๋วแทนปี้น้องตำบลสะหลีเต๊นะ ศรีลาภรณ์ ขอบคุณกู้เสียงกู้สายเน้อ ตุ๊ลุงนำรายก๋านจากลาศรัทธาไปก่อน แลงบึดปะกั๋นได้ใหม่เน้อ อยู่ดีมีสุขเหมือนกั๋นจุผู้จุคนเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง